ކޮވިޑްގެ ބަލިމަޑުކަމުން އަރާގަތުމަށް ކުރެވެން އޮތް އެންމެ މުހިއްމު ކަމަކީ، އަވަހަށް ވެކްސިންގެ ދެ ޑޯޒް ހަމަކުރުން. އިރާދަކުރެއްވީތީ، އަޅުގަނޑުމެން ކުރި މަސައްކަތުން މިއަދު މިވަނީ ރާއްޖޭގަ ވެކްސިން ޖަހާ އާބާދީގެ 12 އަހަރުން މަތީގެ އެންމެންނަށް ވެކްސިން ޖެހޭވަރަށް ވެކްސިން ހޯދިފަ. 12 އަހަރާ 17 އަހަރާ ދެމެދުގެ ކުދިންނަށް މިހާރު ވެކްސިން ޖެހުމަށް ޑަބްލިއުއެޗްއޯއިން ހުއްދަ ލިބިފަ މިއޮތީ އެންމެ ވެކްސިނެއް، ފައިޒާ. އިރާދަކުރެއްވީތީ މިއަދު އަޅުގަނޑުމެންނަށް މިވަނީ ފައިޒާގެ ވެކްސިން ވެސް ލިބިފަ. އަންނަ ހަފްތާ ފެށުމާ އެކީގަ ރާއްޖޭގެ ސްކޫލްތަކުގަ އުޅޭ 12 އަހަރާ 18 އަހަރުގެ، 17 އަހަރުގެ ދަރިވަރުންނަށް އަދި އެ އުމުރު ފުރާގެ ހުރިހާ ކުދިންނަށް ވެކްސިން ޖެހުމުގެ ބޮޑު މަޝްރޫއެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ފަށާނަން. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި މަސް ނިމޭއިރު ރާއްޖޭގަ ދިރިއުޅޭ ވެކްސިން ޖަހާ އާބާދީގެ 90 ޕަސެންޓަށް ވެކްސިން ޖެހުން. އަޅުގަނޑުގެ މިއަދުގެ އިލްތިމާސަކީ ވެސް ވީހާވެސް އަވަހަށް ހުރިހާ ބޭފުޅުން ވެކްސިން ޖައްސަވާ ނިމެވުން. ދިވެހިން ވެކްސިންއަށް ދިން އިޖާބަޔާ، ކޮވިޑް ކޮންޓްރޯލް ކުރުމަށް ރައްޔިތުން ދީފާވާ އެއްބާރުލުމާއެކު، އަޅުން ކުރިން ވެސް ދެންނެވި ފަދައިން މިހާރު މިވަނީ އާއްމު ހާލަތަކަށް ގައުމު ގެންދިޔުމުގެ މަސައްކަތް ފެށިފަ. ދިގު މުއްދަތަކަށް ފަހު އިއްޔެ މިވަނީ ސްކޫލްތައް ކުދިން ހާޒިރުވެ ގޮސް ކިޔަވަން ފަށާފަ. ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ސްކޫލްތަކުގަ ކިޔަވާދިނުން މެދުކަނޑާލުމަށްފަހު މިގޮތަށް ކިޔަވާދޭ ފެށި މަދު ގައުމުތަކު ތެރޭގަ ރާއްޖެ ހިމެނޭކަން މިއަދު އުފަލާއެކު އަޅުގަނޑު ފާހަގަކުރަން. މި ހަފްތާ ތެރޭ އޮފީސްތަކުގެ މުވައްޒަފުން އޮފީހަށް ނިކުމެ މަސައްކަތް ކުރަން މިވަނީ ފަށާފަ. ކެފޭ، ރެސްޓޯރެންޓް، ސެލޫން، ޖިމް އަދި އެހެނިހެން ވިޔަފާރިތައް އާއްމު ހާލަތުގެ ގަޑިތަކާ އެއްގޮތަށް ހުޅުވާ މިހާރު މިވަނީ ޚިދްމަތްދޭ އަދި މަސައްކަތް ކުރަން ވެސް ފަށާފަ. މީހުން އެއްރަށުން އަނެއްރަށަށް ދަތުރުކުރުމަށް މިހާރު ވަނީ ވަރަށް ގިނަ ލުއިތަކެއް ދެވިފަ. މި ދެވުނު ލުއިތަކާ އެކީގަ އިޤްތިޞާދީ ހަރަކާތްތައް ރަނގަޅުވާން މިވަނީ ފަށާފަ. އެކްސްޕޯޓުގެ މިންވަރު މިދިޔަ އަހަރުގެ ޖުލައި މަހާ އަޅާ ބަލާއިރު، މިހާރު ވަނީ 19 ޕަސެންޓް އިތުރުވެފަ. އިމްޕޯޓްގެ މިންވަރު މިދިޔަ އަހަރުގެ ޖުލައި މަހާ އަޅާ ބަލާއިރު، 45 ޕަސެންޓް އިތުރުވެއްޖެ. މިއަހަރުގެ ޖުލައިގެ ނިޔަލަށް ދައުލަތުގެ ޖުމްލަ އާމްދަނީ މިދިޔަ އަހަރުގެ މި މުއްދަތާ އަޅާ ބަލާއިރު، 14 ޕަސެންޓް އިތުރުވެއްޖެ. މި މުއްދަތުގެ ތެރޭގަ ހަމައެކަނި ޓެކްސްގެ ގޮތުގަ ލިބުނު އާމްދަނީ މިދިޔަ އަހަރުގެ މި މުއްދަތާ އަޅާ ބަލާއިރު، 23 ޕަސެންޓް ވަނީ އިތުރުވެފަ. ފަތުރުވެރިކަމަށް ބަލާއިރު، ފަތުރުވެރިކަމުގެ ދާއިރާ އަނބުރާ އިއާދަކުރުމަށް ސަރުކާރުން ކުރި މަސައްކަތުގެ ނަތީޖާ މިހާރު ފެންނަން ފަށާފި. މި ދާއިރާގަ މަސައްކަތްކުރާ މީހުންގެ ތެރެއިން 93 ޕަސެންޓް މީހުން މިހާރު ވަނީ ވެކްސިން ޖަހާފަ. ދެ ޑޯޒް ހަމަކޮށްފަ. ބޯޑަ ކޮންޓްރޯލްގަ މަސައްކަތްކުރާ ހުރިހާ މުވައްޒަފުން މިހާރު ވަނީ ވެކްސިން ޖަހާ ނިންމާފަ. ކޮވިޑްގެ ހާލަތާއެކު ދިގު މުއްދަތަކަށް ގެސްޓް ހައުސްތައް ބަންދުވެފަ ހުރުމަށްފަހު، އަލުން މިވަނީ ހުޅުވާލެވި ޚިދުމަތްދޭން ފެށިފަ. މިހާރު ރާއްޖޭގަ ހިންގަމުންދާ ރިސޯޓްތަކުގެ 95 ޕަސެންޓް މިހާރު ވަނީ މުޅިން ހުޅުވާފަ. މިހާތަނަށް 655,000 ޓޫރިސްޓު ރާއްޖެ ވަނީ ޒިޔާރަތްކޮށްފަ. ކޮވިޑްގެ ބަލިމަޑުކަން މުޅި ދުނިޔެއަށް ކުރިމަތިވުމާއެކު އަޅުގަނޑުމެން ވެސް މި ހޭދަކުރީ ވަރަށް ދަތި އުނދަގުލުގަ. ދުނިޔޭގަ ކޮވިޑް ފެތުރެން ފެށިއިރު، ރާއްޖެއަކީ މިފަދަ ބަލިމަޑުކަމަކާ ކުރިމަތިލުމުގެ އެއްވެސް ވަސީލަތެއް ގާއިމްކުރެވިފަ ހުރި ގައުމެއް ނޫން. އަޅުގަނޑުމެންގެ އަމާޒަކަށްވީ، ފުރަތަމަވެސް އަމާޒަކަށްވީ، މި ބައްޔަށް ފަރުވާ ދެވޭ ވަރަށް ރާއްޖޭގެ ސިއްހީ ނިޒާމުގެ ގާބިލުކަން އިތުރުކުރުމަށް. އަދި މި ބަލިމަޑުކަމާ ގުޅިގެން ރައްޔިތުންނަށް ކުރިމަތިވާނެ އިޖުތިމާއީ އަދި އިޤްތިޞާދީ ދަތިތައް ވީހާވެސް ކުޑަކުރުމަށް ސަރުކާރުން ކޮށްދެވެން ހުރި ކަންތައްތައް ކޮށްދިނުން. މާތް ﷲގެ އިރާދަފުޅު ކޮވިޑްގެ ހާލަތު ކޮންޓްރޯލް ކުރެވި، އާއްމު ހާލަތަކަށް ދަތުރުކުރުމުގެ ފުރުސަތު މިވަނީ ކުރިންވެސް ދެންނެވި ފަދައިން ފެށިފަ. ރާއްޖޭގެ އިޤްތިޞާދީ ހަރަކާތްތައް ފެށި، ކުދި ވިޔަފާރިތައް ހުޅުވާލާ، ވަޒީފާތައް އިއާދަވާން ފަށާ، ދިރިއުޅުން އާރާސްތުކުރުމުގެ މަސައްކަތް މިވަނީ ފެށިފަ. މިކަން މިގޮތުގަ ދެމެހެއްޓޭނީ ހުރިހާ ރައްޔިތުން އެކުގަ ގުޅިގެން ވެކްސިން ޖެހުމަށް މިކުރާ މަސައްކަތް ކާމިޔާބުކޮށް، ރާއްޖެއަކީ 12 އަހަރުން މަތީގެ ހުރިހާ އެންމެން ވެކްސިން ޖަހާފައިވާ އާބާދީ ދިރިއުޅޭ ގައުމަކަށް ހެދިގެން. އަޅުގަނޑުގެ މިއަދުގެ އިލްތިމާސަކީ ހުރިހާ ރައްޔިތުން ވެސް ވީހާ އަވަހަކަށް ވެކްސިން ޖަހާ ނިންމުން. މިއަދާ ހިސާބަށް އައިއިރުގަ މުޅި އާބާދީގެ 80% މިވަނީ ފުރަތަމަ ޑޯޒް ވެކްސިން ޖަހާ ނިންމާ. އަދި ދެވަނަ ޑޯޒް 69% ވެކްސިން ޖަހާފަ. މާލެއަށް އެކަނި ބަލާއިރު، މާލޭގަ ވެކްސިން ޖަހާ އާބާދީ ކަމުގައިވާ 181,000 މީހުންގެ ތެރެއިން 82% ފުރަތަމަ ޑޯޒް ޖަހާފަ. 70% މީހުން ދެވަނަ ޑޯޒް ޖަހާފަ. މީ ފެށުމުގެ ގޮތުން އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޭނުންވި ބައެއް މައުލޫމާތުތަކެއް. އެއަށްފަހު ތިބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުގަނޑު ދާނަން. ޖަމީލް. އަޅުގަނޑަށް ފުރުސަތު ދެއްވި ކަމަށްޓަކާ، އަޅުގަނޑު މި ޖަމީލް ހުރިހާ ނިއުސްގެ ފަރާތުން. މި އަޅުގަނޑު ފުރަތަމަ ސުވާލެއް ގޮތުގަ އަހާލަން ބޭނުންވަނީ، އަޅުގަނޑަށް މި ސިޔާސީ މަސްރަހަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަމުންދާ ދުވަސްކޮޅު، އާ ސިޔާސީ ޕާޓީތައް އުފަންވަމުން އެބަ އާދޭ. ބައެއް ބޭފުޅުން ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބުގަ ވާދަކުރައްވާނެ ވާހަކަ އެބަ އިއުލާން ކުރައްވާ. އެހެނަސް އަޅުގަނޑަށް މީގެ ކުރިން ވެސް މަނިކުފާނު އަރިހުން ސުވާލު ކުރެވުނު ހަނދާނެއްވޭ، ކުރިއަށް އޮތް ދައުރުގަ ކުރިމަތި ލައްވާނަންތޯ. މިހާރު މަނިކުފާނު އެއްވެސް ވަރަކަށް ވިސްނާވަޑައިގެންފިންތޯ، 2023 ވަނަ އަހަރު އޮންނަ ރިޔާސީ އިންތިހާބުގަ ވާދަކުރެއްވުމާ މެދު؟ ކޮބާތޯ މަނިކުފާނުގެ ހިޔާލުފުޅަކީ؟ މި ގާނޫނު އަސާސީގަ އޮންނަ ގޮތުން ކޮންމެ މީހަކަށް ވެސް 5 އަހަރުގެ ދެ ދައުރަށް ކުރިމަތިލުމުގެ ފުރުސަތު އެބައޮތް. އެގޮތުން ކުރިއަށް އޮތް 2023ގަ ކުރިމަތިލުމުގެ ފުރުސަތު އަޅުގަނޑަށް ވެސް އެބައޮތް. އެ ބަންދެއް ނުވޭ. އެހެންނަމަވެސް، ކުރީ ދުވަސް އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑުގެ މިހާރުގެ އަމާޒަކީ އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުމުގަ ކުރިއަށް ދިޔުން. ބައިވަރު މަސައްކަތް އެބަހުރި ކުރަން. ގާތްގަނޑަކަށް 60 އަހަރު އަޅުގަނޑުމެން އަތުން ގެއްލިގެން ހިނގައްޖެ. އެހެންވީމަ، މާލޭގެ ބޯހިޔާވަހިކަމުގެ މައްސަލަޔާ، މާލޭ ކަނެކްޓިވިޓީ ބްރިޖްގެ މައްސަލަޔާ، ފެނާ ނަރުދަމާގެ ޕްރޮޖެކްޓްތައް ނިންމުން އެއީ އަޅުގަނޑުގެ އެންމެ މުހިއްމު އަމާޒަކީ. އެހެންނަމަވެސް، ތި ވިދާޅުވި ގޮތަށް ތިކަމުގަ އަޅުގަނޑަށް ފުރުސަތު ބަންދުވެފައެއް ނެތް. ނަސީމް މިހާރު ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރުސަތު ދެއްވީތީ. މިހާރު މި އެމްޑީޕީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދާ މަނިކުފާނާ ދެމެދު އޮތް ގުޅުން ވަރަށް ބޮޑަށް ހީނަރުވެފަ އޮތް ކަމަށް އެމަނިކުފާނުގެ އަރިސް ބޭފުޅުން ވެސް މި ވިދާޅުވަނީ. މަނިކުފާނު އެމަނިކުފާނަށް ނުވެސް ގުޅުއްވާ ކަމަށް. ދެން އެމަނިކުފާނު އަނެއްކާ ވިދާޅުވެފަ އެބައި އެކީގަ ސިޔާސީ މަސައްކަތެއް ދެން ނުކުރެއްވޭނެ. އެހެންވީމަ، އަނެއް މި އެ ވިދާޅުވާ ވަރުގެ ގުޅުން ގޯސްވެގެންތޯ މިހާރު ގޮސްފަ މިއޮތީ؟ ދެން އެމްޑީޕީ ތެރޭގަ ތި ދެބޭފުޅުންގެ ފަޅިއަށް ބެހިފަ، ދެ ފެކްޝަން އުފެދިފަ އޮންނަ ކަމަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެކަން ހައްލުކޮށް، އެމްޑީޕީ އެއްބައިވަންތަ ކުރަން ކޮން މަސައްކަތެއްތޯ މިހާރު ކުރައްވަނީ؟ މި ސިޔާސީ ބައެއް ކަންތައްތަކުގަ ރައީސް ނަޝީދާ އަޅުގަނޑާ ބައެއް ފަހަރު ޚިޔާލު ތަފާތުވޭ. އެމަނިކުފާނު ވެރިކަމުގަ ހުންނެވިއިރުވެސް، އެމަނިކުފާނު ނިންމަވާ ބައެއް ނިންމުންތަކަށް އަޅުގަނޑަށް ކަމުނުގޮސް، އަޅުގަނޑު ހުންނާނެ އަޅުގަނޑަށް ފެންނަ ގޮތް ހާމަކޮށްފަ. އެހެން ނަމަވެސް، ވެރިކަމުގަ އެމަނިކުފާނު ހުންނެވިއިރުގަ އޭރު އަމަލު ކުރައްވާނީ ވަރަށް ބޮޑަށް ވިސްނަވާ، ވަށާއިން ހުރި ހުރިހާ ކަންތައްތަކަށް ބައްލަވާ. ބައެއްފަހަރު އަޅުގަނޑުގެ ވިސްނުމާ އިދިކޮޅަށް އަޅުގަނޑު ހުށަހަޅާ އަޅުގަނޑުގެ ޚިޔާލުތަކާ އެއްގޮތް ނުވާ ގޮތަށް ކަންތައްތައް ނިންމަވާ. އެއީ މައްސަލައެއް ނޫން އަޅުގަނޑަކަށް. އެހެން ނަމަވެސް، އަޅުގަނޑު އެކަންކަމުގަ ދެކޭ ގޮތް އަޅުގަނޑު ވަރަށް ސާފުކޮށް ބަޔާން ކުރަމުން ގެންދާ. ހަމަ އެގޮތަށް މިވަގުތުވެސް، މިހާރުވެސް އަޅުގަނޑު ނިންމާ ބައެއް ކަންތައްތަކުގަ ރައީސް ނަޝީދު ޚިޔާލު ތަފާތުވޭ. އެހެން ނަމަވެސް، ސަރުކާރުގެ ހިންގަން ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަދި ރާއްޖޭގެ ވެރިކަން ކުރާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކަންތައްތައް ނިންމަން ޖެހޭނީ ވަށައިގެން ހުރި ހުރިހާ ކަމަކަށް ބަލާ، އަޅުގަނޑަށް ލިބިފަ ހުންނަ މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް. އެހެންވީމަ، ބައެއް ފަހަރު އެ ޚިޔާލު ތަފާތުވުންތައް އާދޭ. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ދެންނެވިހެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި ގެންދަނީ އެ ހުރިހާ ކަމެއްގެ އަލީގަ. ދެން ވެރިކަމުގަ ހުންނައިރުގަ ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ނެތި ވެރިކަން ކުރުން އެ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. މި ވޭތުވެދިޔަ 2008ކުން ފެށިގެން މިހާތަނަށް މި އެކުލަވާލެވުނު ކޮންމެ ސަރުކާރެއްގަވެސް އެކަންތައްތައް ވަނީ ތަހައްމަލް ކޮށްފަ. އެމްޑީޕީ އަޅުގަނޑުމެން ފުރަތަމަ ވެރިކަމަށް 2008ގަ އައިއިރުވެސް އަޅުގަނޑުމެންނަށް މަޖިލީހުގެ މެޖޯރިޓީ ނެތުމުން ވަރަށް ދަތިތަކާ ކުރިމަތި. އެއަށްފަހު ރައީސް ޔާމީންގެ ވެރިކަމުގަ ފުރިހަމަ މެޖޯރިޓީއާއެކީގަ އެމަނިކުފާނު މަސައްކަތް ފެއްޓެވި. ވަރަށް އޮމާންކޮށް ވަރަށް ސްމޫތުކޮށް ކުރިއަށް ގެންދެވި ކަންތައްތައް ނިންމަމުން. އެހެން ނަމަވެސް ވަކި ހިސާބަކުން ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ އެމަނިކުފާނަށް ގެއްލުމާ އެކީގަ ވަރަށް ބޮޑެތި ހުރަސްތައް ކުރިމަތިވެވަޑައިގެންނެވި. ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ކުރިމަތިވެވަޑައިގެންނެވި. ވަޑައިގަންނަވަން ޖެހުނީ މުޅިން އެހެން މަގަކުން ދޭން. އެހެންވީމަ، އަޅުގަނޑު ވެރިކަމުގަ ހުންނައިރުގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ހޯދަން އަޅުގަނޑު ބޭނުން. އެކަން އަޅުގަނޑު ކުރާނެ. އިރާދަކުރެއްވިއްޔާ، މިއަދު އަޅުގަނޑު މިހުރީ ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީއާ އެކީގަ. އެހެންވީމަ، ސަރުކާރު ސްމޫތުކޮށް، ރައްޔިތުންނަށް ދޭންވާ ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ، ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ހިފަހައްޓާނަން. ސަންގު. މާހަތާ ސަންގު. މި އަޅުގަނޑުގެ ސުވާލަކީ، މި ދާދި ފަހުން މި ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގެ ތެރޭގަ މި ވާހަކަތަކެއް ދެކެވިގެން ދިޔަ މި ނަފްރަތު އުފެއްދުން ކުށަކަށް ހެދުމަށްޓަކާ މި ހުށަހެޅި ބިލާ ގުޅޭ ގޮތުން. ދެން ބިލް ފާސް ނުވެ، ކޮމިޓީ މަރުހަލާއިން އަލުން ފޮނުވާލަން ޖެހުމުގެ ސަބަބުން ބައެއް ބޭފުޅުން ވިދާޅުވި މި ބިލެއް މަޖިލީހަށް ފޮނުވާ ކަމުގަ ވާނަމަ، އެ ގަޓު ހުންނަން ޖެހޭނެ ކަމަށް، އެ ދިފާއު ކުރެވެން ވާނެ ކަމަށް ވަނީ ފާހަގަކޮށްފަ. އަދި ހަމައެއާއެކީގަ މަނިކުފާނަށް އަމާޒުކޮށް، އެ ވިދާޅުވި ފާޑުކިޔުންތަކުގެ ތެރޭގަ ބައެއް މެމްބަރުން އިސްތިއުފާ ވެސް ވަނީ ގޮވާލާފަ. އިސްތިއުފާ ދެއްވަން ޖެހޭ ކަމަށް ވަނީ ވިދާޅުވެފަ. ގަބޫލު ކުރައްވަންތޯ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރަކަށް، އެމްޑީޕީގެ ސްލޮޓެއްގަ އެމްޑީޕީގެ ރިޔާސީ ޓިކެޓްގަ ވެރިކަމަށް ވަޑައިގެންފަ ހުންނެވި ބޭފުޅަކަށް އަމާޒުކޮށް އިސްތިއުފާ ދެއްވަން މި ވެދާނެ ކަމަކަށް ނުވަތަ އެގޮތަށް މި ބުނެވިދާނެ ކަމަށް ގަބޫލު ކުރަންތޯ؟ އެފަދަ ހާލަތެއް އޮތް ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ މި ސަރުކާރުން މަޖިލީހަށް، މަހަތް، ސަރުކާރުން މަޖިލީހަށް ފޮނުވާ ކޮންމެ ބިލަކީ އެ އޮތްގޮތަށް ފާސްވާން ޖެހޭ ބިލެއް ނޫން. އޭގަ ހުންނާނެ ބަދަލު ކުރަން ޖެހޭ ކަންތައްތައް، އިސްލާހު ކުރަން ޖެހޭ ކަންތައްތައް. ބައެއް ބިލު އަޅުގަނޑުމެން ހުންނާނެ ބިލު ފޮނުވާފަ އަނބުރާ ގެނެސްފަވެސް. އެއީ އަދި މިހާރު އެކަނި ކުރާ ކަމެއް ނޫން. މީ ކުރީ ސަރުކާރުތަކުން ވެސް ކޮށްފަ އޮތް ކަމެއް. ނަފްރަތުގެ ބިލު އަޅުގަނޑުމެން ފޮނުވުމަށް ފަހުގަ، އެއާ ދޭތެރޭގަ ވިސްނިއިރުގަ، އާންމުންގެ ވިސްނުމާ އެއްޗެހި ހުރި ގޮތުން އެ ބިލަށް އިސްލާހުތަކެއް ގެންނަން ޖެހޭ. އެ އިސްލާހުތައް އަޅުގަނޑުމެން ވާނީ މަޖިލީހަށް ހުށަހަޅާ. ކޮމިޓީ ސްޓޭޖުގަ އޭގެ ބައެއް އިސްލާހުތައް ގެނެފަ ހުރިކަން ވެސް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ، އެ ބިލު މިހާރު ސަރުކާރުން އޭރު ފޮނުވި ގޮތަށް ފާސްކުރުމަކީ އަޅުގަނޑު އެދޭ ކަމެއް ނޫން. އެއަށް ގެންނަން ޖެހޭ ބައެއް އިސްލާހުތައް އެބަހުރި، އެ އިސްލާހުތަކާ އެކީގަ ފާސްވެގެން ދިޔުން އަޅުގަނޑު އެދެނީ. ދެން އޭގެ އިތުރުން އެމްޑީޕީއަކީ ވަރަށް ބޮޑު ޕާޓީއެއް. ވަރަށް ތަފާތު ޚިޔާލުގެ މީހުން އެބައުޅޭ ޕާޓީ ތެރޭގަ. އެހެންމަ ޑިމޮކްރެޓިކް ބޮޑު ޕާޓީއެއްގަ ބައެއް ފަހަރު ޚިޔާލު ތަފާތު ވެގެން އެހެން ބައެއް ވާހަކަ ވިދާޅުވާނެ. އެއީކީ އެކަން މާ ބޮޑު ކަމަކަށް ހަދައި އަޅުގަނޑު ނިކުމެ އެއަށް ޖަވާބުދާރީ ވާން ޖެހޭ ކަމެއް ކަމަކަށް އަޅުގަނޑު ނުދެކޭ. ޑިމޮކްރަސީއެއް ފުރިހަމަވެގެން އަންނައިރުގަ މިކަހަލަ ކިތަންމެ ކަމެއް ދިމާވާނެ. އަޒާން. ޝުކުރިއްޔާ ރައީސް. މި ދައުލަތުގެ ވަރަށް ގިނަ ކުންފުނިތަކުގެ މާލީ ހާލަތު ވަރަށް ގޯސް ކަމަށް އެ ކުންފުނިތަކުގެ މާލީ ހިސާބުތަކުން އެބަ ދައްކާ. މިސާލަކަށް ފެނަކަ ކަހަލަ ކުންފުނިތަކުން ބިލިއަނަކާ ގާތްކުރާ އަދަދަކަށް އެކި ފަރާތްތަކަށް ދައްކަން ޖެހޭ ޕޭމެންޓްސް ނުހެދި އެބަވޭ. ގައުމީ އެއާލައިން މި ހިންގަން ބޭންކުން މި ދަރަންޏަށް ފައިސާ ނަގާފަ އެބަވޭ. ދެން ހަމަ ކުންފުނީގެ ވަރަށް ގިނަ، މި ކުންފުނިތަކުގެ ވަރަށް ގިނަ ތަޖުރިބާ ހުރި ބޭފުޅުން ކުންފުނި ދޫކޮށް ވެސް އެބަދޭ. ދެން ބައެއް ފަރާތްތަކުން ހާމަކުރާ ގޮތުގަ މިހެން ދިމާވާން މި ޖެހެނީ ކުންފުނިތަކުގެ މެނޭޖްމަންޓް ލެވެލްއަށް އެއްވެސް ތަޖުރިބާއެއް ނެތް އެކްޓިވިސްޓުންނާ މިކަހަލަ ބައެއް ފަރާތްތައް އައްޔަން ކޮށްފަ ވާތީ. ދެން އަޅުގަނޑު ސުވާލަކީ، މި ކުންފުނިތައް އިސްލާހުކޮށް، ކޮންމެ ގޮތެއްވެސް މި ކުންފުނިތަކަކީ ހަމަ ދައުލަތުގެ މި ގައުމުގެ އިޤްތިޞާދުގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ ކުންފުނިތައް. އެހެންވީމަ މި ކުންފުނިތައް ރަނގަޅު މަގަށް ގެންނަން ރައީސް ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އަޅުއްވަން ގަސްތުކުރައްވަނީ؟ އެކަހަލަ ޕްލޭނެއް އެބައޮތްތޯ؟ ޝުކުރިއްޔާ. ގައުމީ އެއާލައިން އައިލެންޑް އޭވިއޭޝަނަކީ ކުރިންވެސް ގެއްލުމުގަ ހިނގަމުން އަންނަ ކުންފުންޏެއް. އެއާއެކީގަ މި ވޭތުވެދިޔަ އަހަރު ތެރޭގަ ކޮވިޑާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މާލީ އެތައް ދަތިތަކެއް ކުރިމަތި ވެފަ އެބައޮތް. އެގޮތުން އެ ކުންފުނީގެ މާލީ ހާލަތު ކުރިޔަށްވުރެ ރަނގަޅު ވެފައެއް ނެތް. ގައުމީ އެއާލައިން ރަނގަޅު ކުރުމަށްޓަކާ ބޭރުގެ ބައެއް ފަރާތްތަކާވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އެބަ ގެންދާ ޖޮއިންޓް ވެންޗާއެއް ހެދުމާ ބެހޭ ގޮތުން. ކޮންމެއަކަސް ރާއްޖޭގަ ގައުމީ އެއާލައިނެއް އޮންނަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދަތުރުފަތުރުމުގެ، ވައިގެ ދަތުރުފަތުރުމުގެ ނިޒާމެއް ގައުމީ އެއާލައިނެއްގެ ގޮތުގަ އޮންނަން އެބަޖެހޭ. ޚާއްޞަކޮށް ޑޮމެސްޓިކް ޓްރާންސްޕޯޓް ނެޓްވޯކެއް އޮންނަން އެބަޖެހޭ. އޭގެ ސަބަބުން ނުސީދާކޮށް ލިބޭ ވަރަށް ބޮޑެތި ފައިދާތައް އެބަހުރި. އެހެންވީމަ، ރާއްޖޭގެ ޚާއްޞަކޮށް ޑޮމެސްޓިކް ދަތުރުފަތުރު ކުރުމުގަ އޭގަ ޑިސްކައުންޓް ރޭޓެއްގަ ސަރުކާރުން ސަބްސިޑައިޒް ކޮށްގެން ނަމަވެސް އެ އެއާލައިން ދަމަހައްޓަން އެބަޖެހޭ. އޭރުން އެއްތަނުން އަނެއްތަނަށް މުދާ ގެންދެވި، އެއްތަނުން އަނެއްތަނަށް މީހުން ދަތުރުކުރެވި، އޭގެ ސަބަބުން ނުސީދާކޮށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ލިބެމުން އެބަދޭ. އެހެންނަމަވެސް، އިންޓަރނޭޝަނަލް ފްލައިޓްތަކުން ފައިދާ ލިބޭ ކަހަލަ ދިމާއަކަށް ދިއުމަށްޓަކާ އަޅުގަނޑު މިދެންނެވިހެން ބޭރުގެ ބައެއް ފަރާތްތަކާއެކީގަ މިހާރުވެސް ވާހަކަ ދެކެވުން އެބަދޭ. އަދި އޭގެ އިތުރުން ސީޕްލޭންގެ އެ ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ އެޔަށްވެސް އިތުރަށް އިންވެސްޓް ކުރެވިދާނެ ގޮތްތައް ހޯދާ އެ މަސައްކަތް ކުރަމުން އެބަދަން. ފެނަކަ އެނގިވަޑައިގަންނަވާނެ އެއީ ވަރަށް ބޮޑު އާއްމު ޚިދުމަތެއް ދެމުން އަންނަ ކުންފުންޏެއް. އެހެން ނަމަވެސް، މިއަދު މިހާތަނަށް އައިރުގަ ފެނަކަޔަކީ ގެއްލުމުގަ ހިނގާ ކުންފުންޏެއް ނޫން. އެހެން ނަމަވެސް، ރަށްރަށުން ގޭގޭ ޚިދުމަތް އެދޭ ފަރާތްތަކުން ބިލު ނުދައްކާ އެބަހުރި ފުދޭވަރަކަށް ލިބެންވާ އާމްދަނީ. އެހެން ނަމަވެސް، ލިބޭ އެއްޗަކާ ޚަރަދާ ބަލާއިރުގަ ކޮންމެ މަހެއްގެ މައްޗަށް އަޅުގަނޑު ހިތުން ދެން ވަރަށް ކުޑަކުޑަ 5 މިލިއަނެއް އަޅުގަނޑު ހަނދާންވަނީ ފައިދާ އެބަ ކުންފުނިން ދައްކާ. ހަމައެކަނި އެ ވެގެން މިއުޅެނީ މިދެންނެވިހެން ލިބެންވާ ރިސީވަބަލް ވެސް އެހާ ބޮޑަށް އެބަހުރި، ޕޭއަބަލް ހުރި ގޮތަށް. އެހެންވީމަ، އެޔަށް ހައްލު ގެނައުމަށްޓަކާ މީގެ މިދިޔަ ހަފްތާގަވެސް އަޅުގަނޑު ވާނީ ފައިނޭންސް މިނިސްޓްރީއާ އަދި ފެނަކައިގެ އެމްޑީއާ އެކީގަ ބައްދަލުވުމެއް ބާއްވާ، އެ ރިސްޓްރަކްޗާ ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދުމުގެ ޕްލޭނެއް ރާވާފަ. އަދި ކުރީގަވެސް އާދޭ، ފެނަކައިގެ ކަރަޕްޝަންގެ އެ މައްސަލަތަކުގެ ވާހަކަ. އެއާ ގުޅިގެން އޭސީސީއަށް މައްސަލަތައް ހުށައެޅި، އެ މައްސަލަތައް ބަލަމުން ވެސް އެބަ ގެންދޭ. އޭގެން އެއްވެސް މައްސަލައެއް ކޯޓާ ހިސާބަށް ދާ ހިސާބަށް އޮވެއްޖެއްޔާ، އެ މައްސަލައެއް ކުރިއަށް ދާނެ. އަޅުގަނޑުމެން އޭގެ މެދުވެރިޔަކަށް މެދަށް ވަދެ އެކަން ހުއްޓުވުމުގެ ވިސްނުމެއް އަޅުގަނޑުމެންގެ ނެތް. އަޅުގަނޑު ހުރިހާ ބޭފުޅުން އެބަ މިކޮޅަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ލައިޝާ ރާއްޖެ ޓީވީން. މި ރައީސް ނަޝީދަށް އަމާޒުކޮށް މި ދިން ހަމަލާ ގުޅިގެން ފުލުހުން ހިންގި ތަހުގީގަށްފަހުގަ މި ފުލުހުން އާއްމުކޮށްފަ މައުލޫމާތުތަކަށް ބަލާލާއިރު، މި ހަމަލާއަކީ މި ބަޔަކު ފަންޑުކޮށްގެން ނުވަތަ މި މުގާބިލުގަ ފައިސާއެއްގެ ބަދަލުގަ ދީފަ ހަމަލާއެއް ކަމަށް ބެލެވެން ނެތްކަމަށް ފުލުހުން އެބައޮތް ބުނެފަ. އެހެންނަމަވެސް ދެން ރައީސްގެ މަންދޫބު ރޭގަ ވިދާޅުވެފައިވޭ މި މައްސަލާގެ ތަހުގީގުގެ ފުރަތަމަ ބައި ނިމިފަވާކަމަށް. ދެން ކުރިއަށް އޮތީ މީގަ ފަންޑުކުރި މީހުން ހޯދުމަށް އެ މަސައްކަތް ކުރުން ކަމަށް. ދެން ރައީސްގެ މަންދޫބުވެސް މި މައްސަލާގެ ތަހުގީގު ކުރިއަށް ދާނުދާ ގޮތް ގާތުން ބައްލަވަމުން ގެންދިއުމާ އެކީގަވެސް މި އެއްވެސް ކަހަލަ މައުލޫމާތެއް ލިބިވަޑައިގެންފަވޭތޯ މި މައްސަލައަކީ މި ބަޔަކު ފަންޑު ކޮށްގެން މި ދީފާ ހަމަލާއެއް ކަމަށް ބެލެވޭނެ ހެކިތަކެއް، އިތުރު ހެކިތަކެއް ލިބިފަވާކަމަށް ނުވަތަ އެފަދަ އެއްވެސް މައުލޫމާތެއް ލިބިވަޑައިގަތީތޯ؟ މި މޭ 6ގަ ރައީސް ނަޝީދަށް އެ ދިން ޓެރަރިޒަމްގެ ހަމަލާގެ ތަހުގީގުގެ މިހާތަނަށް ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ޕޮލިހުން ކޮށްފަ އޮތްކަން އަޅުގަނޑު ފާހަގަކުރަން. އެކަން އަޅުގަނޑުގެ މަންދޫބު ވެސް ވަނީ ފާހަގަކޮށްފަ. އެއާ ގުޅިގެން ފުރަތަމަ ޝަރީއަތަށް ފޮނުވަން ޖެހޭ ކަމަށް ގަބޫލުކުރެވޭ ފަރާތްތަކުގެ ތަހުގީގު ނިންމާ ޕީޖީއަށް ފޮނުވާ އަދި އެ މައްސަލަ ޝަރީއަތަށް ވެސް ފޮނުވިފަ މިހާރު ވަނީ. އެއާ އެކީގަ އެ މައްސަލަ އަދި ތަހުގީގު ނިމުނީއަކީއެއް ނޫން. އޭގަ ދެން އޭގެ ފަހަތުގަ ބަޔަކު ތިބިތޯ، އަދި ބަޔަކު ޚަރަދުކޮށްގެން ކުރި ކަމެއްތޯ ބެލުމުގެ ތަހުގީގުތައް މިހާރުވެސް ކުރިއަށް އަށް އެބަ ގެންދޭ. އޭގެ އަޕްޑޭޓެއް މިއަދުވެސް އަޅުގަނޑަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް ދެއްވި. އެ މިހާރު ކުރަމުން ގެންދާ މަސައްކަތްތަކުގެ. އެހެންވީމަ އެ ހިނގަމުންދާ ތަހުގީގަކަށް ވާތީ އޭގެ މާބޮޑު ތަފްސީލްތަކެއް އަޅުގަނޑަކަށް މިއަދަކު ހާމައެއް ނުކުރެވޭނެ. އެހެން ނަމަވެސް، ފުލުސް އޮފީހުން ކޮމިޝަނަރ އޮފް ޕޮލިސް އެ އާއްމު ކުރާ ހިސާބަށް ދިޔުމުން އެ ވާހަކަތައް އާއްމު ކުރަމުން ގެންދާނެ. އެއްވެސް ހާލެއްގަ އެ މައްސަލަ އެ ހިސާބުން ނިންމާލައިގެން ތިބީއަކީއެއް ނޫން. އަދި މިކަމުގަ ހަރުކަށި ފިކުރު ފެތުރި ގޮއްސަ އޮތީ ކިހާ ހިސާބަކަށްތޯ، އަދި ފައިސާ މިއަށް ހަރަދުކޮށްފަ ހުރިތޯ ބެލުމުގެ މަސައްކަތް ވަރަށް ގިނަ ގޮތްގޮތުން އެބަ ބަލަމުން އެބަ ގެންދޭ. އެހެންވީމަ އެ ނިމުމާ އެކީގަ އަޅުގަނޑުމެން ހާމަކުރެވޭ ހިސާބަށް ދިޔާމަ ކުރާނަން. އަޅުގަނޑު ނަޒާހަތު ވަގުތުން އިނގޭތޯ. ރައީސްގެ ވާހަކައިގަސް ފާހަގަކުރައްވައިފި މަޖިލީހުގެ މެޖޯރިޓީ ވަރަށް މުހިއްމު ވާހަކަ. މިވަގުތު މެޖޯރިޓީއާ އެކުގަ މަސައްކަތް ކުރައްވާ ވާހަކަވެސް ފާހަގަކުރައްވައިފި. މަޖިލީހުގެ މެމްބަރުން ހިމެނޭ ގޮތަށް މަނިކުފާނަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވަމުންދާ މަންޒަރު ފަހަކަށް އައިސް ކުރިޔަށްވުރެ ފާޅުގަ އެބަ ފެނިގެންދޭ. އެ ހަމައެއާއެކުގަ ފާހަގަކޮށްލަންޖެހޭ ރައީސް ނަޝީދަށް ދިން ހަމަލާ ދެވުނު އެއް ސަބަބަކީ މި ރައީސް ނަޝީދަށް ދޭންޖެހޭ ރައްކާތެރިކަން ރަނގަޅު ގޮތުގަ ނުދެވުން ކަމަށް އެ މެމްބަރުން އެބަ ފާހަގަކުރައްވާ. އަދި އެމްޑީޕީގެ އިސް ފަރާތްތަކުން ވެސް އެބަ ފާހަގަކުރައްވާ. އަދި މިހާރު ރައީސް ނަޝީދު މާލެ ވަޑައިގެންނެވުން ރަނގަޅު ނޫން ކަމަށް ހުދު އެމްޑީޕީގެ ޗެއާޕާސަން އެބަ ވިދާޅުވޭ. އެކަން އެގޮތަށް އޮތްއިރުގަ އެބަ ތުހުމަތުކުރޭ މަނިކުފާނު ވެސް ހިމެނިވަޑައިގަންނަވާ ގޮތަށް ސަރުކާރުން ރައީސް ނަޝީދު އަނބުރާ ގެންނަވަން ބޭނުން ނުވާކަމަށް. އެހެންވީމަ އަޅުގަނޑުގެ ސުވާލަކީ، މަނިކުފާނު މެޖޯރިޓީ މުހިއްމުކަން ފާހަގަކުރައްވާއިރުގަ، ފާޅުގަ މަނިކުފާނާ އެކުގަ ސިޔާސީ ގޮތުން މަސައްކަތް ނުކުރައްވާނެ ކަމަށް ރައީސް ނަޝީދު ވިދާޅުވާ އިރުގަ، މަޖިލީހުގެ ރައީސެއްގެ ގޮތުގަ ރައީސް ނަޝީދު ބެހެއްޓެވުން އެއީ މަނިކުފާނު ތާއީދު ކުރައްވާ ގޮތްތޯ؟ ދެން ސިޔާސީ ގޮތުން މަނިކުފާނު ބޭނުން ނުވަނީތޯއޭ ރައީސް ނަޝީދު އަނބުރާ ވަޑައިގަންނަވަން؟ އެއީ އަޅުގަނޑުގެ ސުވާލަކީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ބޭނުންވޭ ވީހާވެސް އަވަހަކަށް ރައީސް ނަޝީދުގެ ފަރުވާއިން ސަލާމަތްވެ، މިނިވަންކަމާއެކީގަ ހަމަޖެހިގެން ރާއްޖޭގަ އުޅެވޭ ތަން ފެނުން. އެއީ އަޅުގަނޑު އެދޭ އެދުމެއް. ދެން ވަރަށް ދެރަކޮށް ހިނގި ކަމެއް މޭ 6ގެ މައްސަލައަކީ. އެއްގޮތަކަށް ވެސް ހިނގާން ވާނެ ކަމެއް ނޫން. އެހެންނަމަވެސް، ބަޔަކު މިހާތަނަށް މި އެނގުނު ގޮތުގަ ހަރުކަށި ފިކުރުގެ އެ ބަޔަކު ހިމެނޭ ގޮތަށް މިކަން ހިނގާފަ މިއޮތީ. އަޅުގަނޑުމެންނަށް އެ ދޭންވާ ސަލާމަތާ ރައްކާތެރިކަން އަދި އޭރަށްވުރެ ބޮޑަށް ދޭން ޖެހިފަ އޮތްކަން މިވަގުތު އެބަ ހާމަވޭ. އޭރުވެސް ކުރިޔަށްވުރެ ބޮޑަށް ސަލާމަތާ ރައްކާތެރިކަން ދެމުން އަޅުގަނޑުމެން ގެންދިޔައީ. ރައީސް ނަޝީދު އަނބުރާ ވަޑައިގަތުން އެ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެކަމަކަށް އަޅުގަނޑު ހުރަހެއް ނާޅާނަން. އަޅުގަނޑު ބޭނުންވަނީ ވީހާވެސް އަވަހަކަށް އެމަނިކުފާނު ވަޑައިގެން ގައުމީ ޚިދުމަތުގަ މަސައްކަތް ކުރެއްވުން. ސަރުކާރު އެމްއެންޑީއެފުން ވެދެވެން އޮތް ހުރިހާ އެހީތެރިކަމެއް، ހުރިހާ ރައްކާތެރިކަމެއް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. މިހާރުވެސް މި ގެންދަނީ ސަލާމަތީ ޚިދުމަތްތަކުގެ އެ ސެކިއުރިޓީ ދޭންޖެހޭ ފަރާތްތަކަށް ސެކިއުރިޓީ ދިނުމަށްޓަކާ ކުރަންޖެހޭ އިތުރު ހޯދުންތައް ހޯދާ، ބޭނުންވާ އާލާތްތައް ހޯދާ، އަދި އެސްއޯޕީތައް ވަރުގަދަކޮށް، އެކަންތައްތައް ވީހާވެސް ރަނގަޅަކަށް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރުން. އަޅުގަނޑު ޝިއުނާ އިނގޭތޯ ދިވެހި ޗެނަލުން. އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު ދިވެހިރާއްޖޭގަ ހަމަ އެންމެ ކަންބޮޑުވާ އެއް މައްސަލައެއް ގޮތުގަ ގިނަ ބަޔަކު މި ފާހަގަކުރަނީ ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދުގެ ޝަރީއަތް ކުރިއަށްދާ ގޮތާ ގުޅޭ ގޮތުން. އިނގޭތޯ ޓޫރިޒަމް މިނިސްޓްރީގެ މުވައްޒަފުންތަކަކަށް ޖިންސީ ގޯނާކޮށް މިފަދަ ހަޑި އަމަލެއް ކުރި ވަޒީރަކު އަޅުގަނޑުމެންނަށް ހަމަ ހަނދާން ނުވޭ މީގެ ކުރިން އެއްވެސް ކެބިނެޓް ވަޒީރަކު މިފަދަ އަމަލެއް ހިންގި ކަމެއް. އެހެންކަމަށް ވާއިރުގަ މިކަމާ ގުޅިގެން އަލީ ވަހީދުގެ މައްސަލަ މިހެން ހިނގާ އިރުގަ ދާދި ފަހުން ދިވެހި ޗެނަލަށް ދެއްވި އިންޓަވިއުގަ ކުރީގެ ހޯމް މިނިސްޓަރ އެބަ ވިދާޅުވޭ އަލީ ވަހީދާ މެދު ތަފާތުކުރުންތަކެއް ގެންގުޅޭ އެއް ސަބަބަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ކޮމްޕްރޮމައިޒް ވާފަދަ ޑޮކިއުމެންޓްތަކެއް އަލީ ވަހީދު އަތުގަ ހުރީމަ ކަމަށް. މިކަމާ ދޭތެރޭގަ ރައީސް ވިދާޅުވާނީ ކީކޭތޯ؟ އެފަދަ އެއްވެސް ޑޮކިއުމެންޓެއް ހުންނާނެތޯ؟ ޝިއުނާ، އެއީ ކޮން ހޯމް މިނިސްޓަރެއްތޯ؟ އުމަރު ނަސީރު. އެހެންތޯ؟ އަޅުގަނޑު ކޮމްޕްރޮމައިޒް ވާ ކަހަލަ އެއްވެސް ލިޔުމެއް، އެއްވެސް އެއްޗެއް، އެއްވެސް ބޭފުޅަކު އަތަކު ނޯންނާނެ. ހާމަކުރައްވަން. އެއީ ޔަގީންކަމެއް އަޅުގަނޑު. އަލީ ވަހީދުގެ މައްސަލަ، އޭގެ ޝަކުވާތައް އަޅުގަނޑާ ހިސާބަށް އައުމުން މި ކޮޓަރީގަ އަޅުގަނޑު އެ ހުރިހާ ކުދިންނާ ބައްދަލުކުރި. މޭޒެއް ދޮރު. އެ ކުދިން އެ ކިޔާދިން ވާހަކަތަކުގެ އަލީގަ ޖެންޑަ މިނިސްޓަރާ އަދި މި މިނިސްޓްރީގެ ބޭފުޅަކާ އެކީގަ އަޅުގަނޑު އެ މީޓިން ބޭއްވި، ބާއްވާފަ އަޅުގަނޑަށް އެ ޑިސިޝަން ނަގަން ޖެހިއްޖެކަން އެނގުނީމަ އަޅުގަނޑު އެރޭން އެރެއަށް އެ ޑިސިޝަން ނެގި. އަޅުގަނޑަށް އެވަގުތު ކުރެވުނު އެއްކަމަކީ އެއީ، އަލީ ވަހީދު މަގާމުން ވަކިކުރުން. އެކަން އަޅުގަނޑު ކުރިން. އެއަށްފަހުގަ މައްސަލަ ބެލުމަށް ޕޮލިހަށް އަޅުގަނޑުމެން އެންގި. ޕޮލިހުން ތަހުގީގުކޮށް، ޕްރޮސެކިއުޝަނަށް ފޮނުވާ، ޕީޖީއަށް ފޮނުވާ، މިހާރު އެވަނީ ކޯޓު މަރުހަލާގަ. ދެން އެ މައްސަލަ ކުރިއަށް ގެންދާން ޖެހޭނީ ކޯޓު މަރުހަލާގަ. އެކަމުގެ ހިންގުމުގެ ތެރެއަކަށެއް އަޅުގަނޑުމެން ނުވަންނާނެ. ވަދެވޭކަށް ނުވެސް އޮންނާނެ. މިނިވަންކަމާއެކީގަ ޝަރީއަތްތައް ހިންގުމަށް އަޅުގަނޑުމެން ޖާގަ ދޭން ޖެހޭނެ. އެހެން ނަމަވެސް، އެކަން ފުރިހަމަ ކުރުމަށް، ފުރިހަމަޔަށް ކުރުމަށްޓަކާ ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކޮށްދޭންޖެހޭ ކަންތައްތައް ފޯރުކޮށްދޭންޖެހޭ އެހީތެރިކަން އަޅުގަނޑު ފޯރުކޮށްދެމުން ގެންދާނަން. އަދި އެކަން ހިނގަމުން ދަނީ ގާނޫނުތަކާ، ގާނޫނު އަސާސީއާ އެއްގޮތަށްތޯ ބެލުން ވެސް އެއީ އަޅުގަނޑަށް މަތިކޮށްފައި އޮތް މަސައްކަތް. އެހެންވީމަ، ކޯޓުގެ މަރުހަލާގަ އަދި ޕްރޮސިކިއުޝަންގެ މަރުހަލާގަވެސް، ތަހުގީގު މަރުހަލާގަވެސް ކަމެއް ހިނގަމުން ދަނީ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ އެއްގޮތަށްތޯ ބެލުމަށް ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު ކޮންމެ މަރުހަލާއެއްގަ އެކަން އޮތަސް ކުރަމުން ގެންދާނަން. މިކޮޅުން ފައްޓަމާ ދެއްތޯ؟ އަޅުގަނޑު ޔާމިން އިނގޭތޯ ވަން އޮންލައިން ފަރާތުން. ދެން، މަނިކުފާނުގެ ޕާޓީގެ މެމްބަރެއް ކަމަށްވާ މި މެމްބަރ އަފީފް އެބަވޭ މަނިކުފާނުގެ އިސްތަށިފުޅުގަ މި ތުހުމަތުތަކެއް އަޅުވާފަ. މި އަފީފް އެބަ ވިދާޅުވޭ މަނިކުފާނަކީ މި އަދާލަތު ޕާޓީގެ މެމްބަރެއް ނޫންކަން ވެސް ނޭނގޭ. ދެން، މަނިކުފާނަށް މި ކޯލިޝަންގެ ނުފޫޒު އޮތްކަމަށް. ދެން ހާއްސަކޮށް މި އަދާލަތުގެ ނުފޫޒު އޮތްކަމަށް. މިކަމުގަ މަނިކުފާނުގެ މި ކޮމެންޓަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑަކީ ފެށުނީއްސުރެ އެމްޑީޕީގެ މެމްބަރެއް. މިއަދުވެސް މިހުރީ އެމްޑީޕީގެ މެމްބަރެއްގެ ގޮތުގަ. އެމްޑީޕީ އުފެއްދުމަށް ސޮއެކުރި ފުރަތަމަ 40 މީހުން ތެރޭގަ ދެވަނަޔަށް ސޮއެކުރިޔަސް އަޅުގަނޑު. އަދި އެމްޑީޕީގެ ނަމު އޭގެ ކުރިން އުފައްދަން އުޅުނު ޕާޓީ 42 މީހުން ސޮއެކުރި ލިސްޓުގައި އަޅުގަނޑުގެ ނަން އޮންނާނެ. އޭރު އަޅުގަނޑު ހުރީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުގަ ހުރެ އޭގަ އަޅުގަނޑު ސޮއެކުރިޔަސް. އަދި ސިޔާސީ ޕާޓީ އުފައްދަން މަޖިލީހުގަ ނެގި ވޯޓުގަ ވޯޓު ދިން ތިން މީހުންގެ ތެރޭގަ އަޅުގަނޑު ހިމެނޭނެ. އެހެންވީމަ އަޅުގަނޑުގެ ސިޔާސީ ޕާޓީގަ މަސައްކަތް ކުރުމުގެ، ސިޔާސީ މަސައްކަތް ފެށިގެން މިއައީ އެމްޑީޕީގަ. އަޅުގަނޑު ދެމިހުންނާނީ އިރާދަކުރެއްވިއްޔާ އެމްޑީޕީގަ. ސަރުކާރެއް މިހާތަނަށް ޔާމީން 2008ކުން ފެށިގެން މިހާތަނަށް އުފެދުނު ކޮންމެ ވެރިކަމެއް އުފެދިގެން އައީ އެންމެ ޕާޓީއަކަށް ނިސްބަތްވެގެންނެއް ނޫން. ރައްޔިތުންނެއް ވެރިކަމެއް ނުދޭ ޕާޓީއަކަށް. 2008ގަވެސް، 2013ގަވެސް، 2018ގަވެސް ރައްޔިތުން ވެރިކަން ދިނީ ގިނަ ޕާޓީތަކެއް އެކުލެވޭ ޖަމާއަތަކަށް. މިއަދުވެސް މިއޮތީ އެހެން. އެހެންވީމަ، އަޅުގަނޑު ވެރިކަން ކުރަމުން ގެންދަން ޖެހޭނީ މި ކޯލިޝަންގަ ހިމެނޭ ހުރިހާ ޕާޓީއެއްގެ މަޝްވަރާޔާ އެކީގަ. އަޅުގަނޑު މައްޗަކަށް އެއީ ހިންގާ ނުފޫޒެއް ނޫން. އަޅުގަނޑު މަޝްވަރާ ކުރަންޖެހޭ ކަންތައްތަކުގަ އަދާލަތާއެކީވެސް މަޝްވަރާ ކުރަންޖެހޭނެ. ޖުމްހޫރީ ޕާޓީއާއެކީވެސް މަސައްކަތް ކުރަންޖެހޭނެ. ރައީސް މައުމޫން މިހާރު ވެއްޖެއްޔާ އެމްއާރްއެމްއާއެކީވެސް މަސައްކަތް ކުރަންޖެހޭނެ. އެމްޑީޕީއާއެކީވެސް މަސައްކަތް ކުރަންޖެހޭނެ. އެހެންވީމަ އެއީއަކީ އަޅުގަނޑު މައްޗަކަށް ނުފޫޒު ފޯރުވުމެއް ނޫން. އަޅުގަނޑު މަސައްކަތް ކުރިއަށް އޮތްތަނުގަވެސް ކުރަމުން ގެންދާނީ. އަޅުގަނޑަށް ވެރިކަމަށް އާދެވިފަ މިހުރި ގޮތް، ރައްޔިތުން އަޅުގަނޑަށް މިދިން ފުރުސަތު އެ ދިން ގޮތް ހިތުގެ އަޑިން ގަބޫލުކޮށްގެން ހުރެގެން މި ހުރިހާ ޕާޓީތަކެއްގެ މަޝްވަރާއަކީ. އައްސަލާމު ޢަލައިކުމް. ހަސަން އިނގޭތޯ އަދަދު ނޫހުން. ރައީސް ނަޝީދަށް ހަމަލާ ދީފަ މިވަނީ 2019 ވަނަ އަހަރުން ފެށިގެން އެކި ފަހަރުމަތިން ޓެރަރިސްޓުން މަސައްކަތް ކޮށްގެން. ނަމަވެސް މިކަމުގެ އިންޓެލިޖެންސެއް ފުލުހުންނަށް ލިބިފައެއް ނެތް، އަދި ސިފައިންނަށް ވެސް ލިބިފައެއް ނެތް. އެހެން އޮއްވާ މަޖިލީހުގެ އިންކުއަރީ ރިޕޯޓުގަ އެބަ ފާހަގަ ކުރޭ، އިންޓެލިޖެންސް އެއްކުރުމާ ބަދަލުކުރުމުގަ މައްސަލަތަކެއް އެބައުޅޭ ކަމަށް. އަދި އެމްއެންޑީއެފްއަށް މިކަމުގެ މައުލޫމާތު ނުލިބޭނެ ކަމަށް ގަބޫލު ނުކުރެވޭ ވާހަކަ ވެސް އިންކުއަރީ ރިޕޯޓްގަ އޮވޭ. އެހެން އެކަން އޮއްވާ، މި މަނިކުފާނުގެ ސަރުކާރުން 2019 ވަނަ އަހަރު ޝާއިޢުކުރި ނެޝަނަލް އެކްޝަން ޕްލޭންގަ އޮވޭ، ވަޔަލެންޓް އެކްސްޓްރީމިޒަމް ޓެކްލް ކުރެވޭނީ ސްޓޭކްހޯލްޑަރުންގެ ދައުރު ކްލެރިފައިކޮށް، މައުލޫމާތު ބަދަލުކުރުމުގެ ނިޒާމް ހަރުދަނާ ކުރެވިގެން ކަމަށް. އަދި އެ މަސައްކަތް ކުރުމުގެ ލީޑް އެޖެންސީއަކީ ޕްރެޒިޑެންޓްސް އޮފީސް. އަދި އެކަމުގެ ނިންމަންޖެހޭ ތާރީހަކީ 2020. ސުވާލަކީ، އެކަންތައް ނުވެ އޮތީ ކީއްވެގެންތޯއޭ؟ މިކަން ނުވެ އޮތުމުގަ މަނިކުފާނު ޒިންމާ ނަގަން ޖެހިވަޑައިގަންނަވާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯއޭ؟ އަދި އަޅުގަނޑުގެ އެއް ސުވާލު އެބަ. މި މަނިކުފާނު ވެސް ދަންނަވައިފި ރައީސް ނަޝީދާ ދެމެދު އޮތް ގުޅުން ސްޓްރެއިން ވެފައި ވާހަކަ. ދެން އެމްޑީޕީއަކީ މި ރޫލިން ޕާޓީ އަދި މަނިކުފާނު ވަޑައިގެން ތި ހުންނެވީ އެމްޑީޕީގެ ރައީސެއްގެ ގޮތުގަ. ސޯ، މި އެމްޑީޕީ މިހާރު މަސައްކަތް ކުރަނީ އަދި ޗެއާޕާސަން ވެސް ވިދާޅުވެފަ އެބަ، ރައީސް ނަޝީދު ވެސް ވިދާޅުވެފަ އެބަ، އިދިކޮޅާ ކޯލިޝަނެއް ހެދުމަށް ކަމަށް، ޕީޕީއެމްއާ ކޯލިޝަނެއް ހެދުމަށް ކަމަށް. މީ މަނިކުފާނު ދެކިވަޑައިގަންނަވާ ގޮތުގަ ކޮންކަހަލަ ކަމެއްތޯއޭ؟ މީ ބޭވަފާތެރިވުމެއް ކަމަށް މަނިކުފާނު ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާތޯއޭ؟ ދެން ޖަމީލް ކުރެއްވި ސުވާލަށް ސީދާ ޖަވާބެއް ނުދެއްވާ ކަން ފާހަގަކުރެވޭ. އެއީ ނެކްސްޓް ޓާމަށް ވާދަކުރައްވާނަންތޯ؟ އެ ކޮންމެހެން ބޭނުންވާ ކަމެއް ދެއްތޯ ތި ބޭފުޅުން؟ އާދެ، މި ފުރަތަމަ ކަމަކަށް ނިންމި ހިސާބުން އަޅުގަނޑު ފަށާނަން އިނގޭތޯ. އެމްޑީޕީން އިދިކޮޅު ޕާޓީތަކާ ކޯލިޝަން ހަދާ ވާހަކަ. އަޅުގަނޑަކީ މަލްޓި ޕާޓީ ނިޒާމަށް ތާއީދުކުރާ މީހެއް. މި ރާއްޖޭގަ މިއޮތީ ބޮޑުކޮށް މިއޮތީ ދެ ފިކުރެއް. އެމްޑީޕީއާ ޕީޕީއެމް. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެމްޑީޕީއާ ޕީޕީއެމް ކޯލިޝަނެއް ހެދުމަކީ މަލްޓި ޕާޓީ ނިޒާމަށް އޮތް އެންމެ ރަނގަޅު ގޮތް ކަމަކަށެއް. މި ދެ ޕާޓީ މަސައްކަތް ކުރަންވާނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދެ ފަރާތުގަ ތިބެގެން. އެއީ ސިޔާސީ ނިޒާމަށް ވެސް، ރާއްޖޭގެ ކުރިއެރުމަށް ވެސް، ރާއްޖޭގެ މަސްލަހަތަށް ވެސް އޮތް އެންމެ ރަނގަޅު ގޮތް. އެއްބަޔަކު އަނެއްބަޔަކު ކުރާ ކަންތަކަށް ސުވާލު ކުރެވި ފާޑު ކިޔަން ޖެހޭނެ. އެއާ ޚިލާފަށް މި ދެ ޕާޓީ އެކުވެއްޖެއްޔާ، ރާއްޖޭގަ މި މަލްޓި ޕާޓީ ނިޒާމް ނިމުމަކަށް އައުމުގެ ބިރުވެރިކަން އެބައޮތް. އެހެންވީމަ، އެމްޑީޕީއާ ޕީޕީއެމް ގުޅުމަކީ، ގުޅިގެން މަސައްކަތް ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތްކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. އަދި ޕާޓީގެ ޗެއާޕާސަން އެހެން ވިދާޅުވި ކަމަށް ވިޔަސް، އެއީކީ އެމްޑީޕީގެ ނިންމުމެއް ނޫން. އެމްޑީޕީން ކަންތައްތައް ނިންމާނެ ގޮތް އެމްޑީޕީގެ ގަވާއިދުތަކުގަ އެބަހުރި. އެއިން ގުނަވަނަކުން އެ މައްސަލަ އަދި ނިންމާފައެއް ނެތް. އަދި އެ ނިންމަން ހުށަހެޅިޔަސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީކީ އެގޮތަށް ނިންމުން އެ ރަނގަޅު ކަމެއް ނޫން. އަޅުގަނޑު އެއްގޮތަކަށް ތާއީދު ކުރާ ކަމެއް ނޫން. އެ ހަމަ ކޮންމެހެން ޕީޕީއެމްއާ ގުޅުން ގޯސްވެގެނެއް ނޫން. އަޅުގަނޑު މިދެންނެވީ މަލްޓި ޕާޓީ ނިޒާމެއް މި ރާއްޖޭގަ އަށަގަނެ ތަރައްގީ ކުރުމަށް އަޅުގަނޑު ބޭނުންވާތީ. އެހެނެއް ނޫން. އެކަކު އަނެކާ އެކީގަ ސިޔާސީ މަސައްކަތް ކުރެވިދާނެ. ރައީސް ނަޝީދު ރައީސް ޔާމީނާ އެކީގަ މަސައްކަތް ކުރައްވަން ބޭނުންފުޅު ކަމަށް ވަންޏާ އެކަން ކުރެވިދާނެ. އެއީ ކޮންމެ ބޭފުޅަކަސް އޮތް ފުރުސަތެއް އަނެކަކާ އެކީ މަސައްކަތް ކުރުން. އެހެން ނަމަވެސް، މި ދެ ޕާޓީގެ މި ދެ ފިކުރު އެއްވެގެން މަސައްކަތް ކުރުމަކީ ސިޔާސީ ގޮތުން އެންމެ ފައިދާ ހުރި ގޮތްކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ދެން އަޅުގަނޑަށް ނޯޓެއް ނުކުރެވުނެ އިނގޭތޯ؟ ނެޝަނަލް އެކްޝަން ޕްލޭންގަ ހުރި ކަންކަން ކުރެވުން އެއީ ފެއިލްވުމެއް ކަމަށް ދެކެވަޑައިގަންނަވަންތޯއޭ؟ ނޫން، އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތް ކޮށްފި އިނގޭތޯ؟ މި ހަރުކަށި ފިކުރާ ބެހޭ އިދިކޮޅު ޕްލޭނެއް ކޮށްގެން ރޭވުންތެރިކަމާއެކީގަ މަސައްކަތެއް ފެށި ބަޔަކީ މި ސަރުކާރުން. ހަރުކަށި ފިކުރު މި ބަސް ބޭނުން ކުރި ބަޔަކީވެސް މި ސަރުކާރު. މީގެ ކުރިން ބޭނުން ކުރަނީ މުޅިން އެހެން ވާހަކަތަކެއް ދައްކަން. އެއާ ގުޅިގެން އަޅުގަނޑުމެން އޮންނާނެ ވަރަށް ރަނގަޅު ޕްލޭނެއް ތައްޔާރުކޮށްފަ. އޭގެ ތެރޭގަ ދައުލަތުގެ އެންމެހާ ހިއްސާދާރުންގެ ދައުރު ކަނޑައަޅާ ނޭޝަނަލް ޓެރަރިޒަމް ރެސްޕޮންސް ޕްލޭނެއް ވަނީ މިހާރު އެކުލަވާލާފަ. ހަރުކަށި ފިކުރު ފެތުރުން ހުއްޓުވުމަށް ގައުމީ ފެންވަރުގަ މަސައްކަތްތައް ފެށުމަށް ނޭޝަނަލް އެކްޝަން ޕްލޭން އޮން ޕްރިވެންޓިވް އެންޑް ކައުންޓަރިން ވަޔަލެންޓް އެކްސްޓްރީމިޒަމް އެއީ 2020ން 2024އަށް ދޭތެރޭގަ ކުރަން ހުރި މަސައްކަތްތައް އެކުލަވާލާފަ. ޓޫރިޒަމް ސެކިއުރިޓީ މިނިމަމް ސްޓޭންޑަޑްސް ކަނޑައަޅާ، ޓޫރިސްޓުންގެ ސަލާމަތާ ރައްކާތެރިކަން ގާއިމްކުރުމަށްޓަކާ ކަނޑައަޅާ އެކަން މިހާރު ވަނީ ޓޫރިޒަމް މަޓީއާ އަދި ރިސޯޓްތަކާ ހަވާލު ކުރެވިފަ. އަޅުގަނޑު އޭގެ ކޮޕީއެއް ތިބޭފުޅުންނަށް އަރުވާނަން. އޭރަކަށް ފަސޭހަވާނެ ދިގުކޮށް. މިހެން ގޮސް މިކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ތައްޔާރުކޮށްފަ އޮތް ދިގު ކަރުދާހެއް އެބައޮތް. އެ ތިބޭފުޅުންނަށް އަޅުގަނޑު މިއަދު ނިންމާ ހަވާލުކުރާނަން. އެހެންވީމަ މި މަސައްކަތަކީ އަޅުގަނޑުމެން ރާވާގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. އެހެން ގޮސް އޮއްވާ ކޮންމެއަކަސް މި ހިތާމަވެރި ހާދިސާ މި ކުރިމަތިވީ. އޭގެ ކުރިން ވެސް މަޑުއްވަރިއާ ތިމަރަފުށީގަ އަދި މާލޭގަސް އެކި އެކި ޕޮލިހާ އެމްއެންޑީއެފް ގުޅިގެން ހުންނާނެ މަސައްކަތްތަކެއް ކުރެވިފަ. އޭގެ ނަތީޖާވެސް ވަރަށް ރަނގަޅު. އަދި ރާވާގެން ކުރަން ހުރި ބައެއް ކަންތައްތައް އަޅުމެން އެ މަސައްކަތުގެ ތެރޭ ހުއްޓުވާފަ ވެސް ހުންނާނެ. އެއްޗެއް ހާމަ ނުކުރި ނަމަވެސް އެއީ ސަލާމަތަށްޓަކާ އެކަން ނުކޮށް ހުރި. އެހެން ނަމަވެސް އެ އަޅުގަނޑު މި ދެންނެވިހެން ވާނީ އެކަންތައްތައް ކޮށްފަ. އިތުރު ސުވާލެއް އޮތްތަ؟ އަޅުގަނޑު ކުރިމަތިލުމާ ބެހޭގޮތުން އަޅުގަނޑު މި ދެންނެވި އަޅުގަނޑުގެ ވިސްނުން އަދި ހުރި. އަޅުގަނޑަށް ފުރުސަތު އޮތް ވާހަކަ އަޅުގަނޑު އެކަމަކު މިއަދު އަމާޒު ކުރަނީ މި އަޅުގަނޑު ވީ ވައުދުތައް ފުރިހަމަ ކުރުމަށޭ. ދެން ކޮން ބޭފުޅެއްތަ؟ މި ލައިން ނިންމާފަ ދާނަން އަޅުގަނޑު. އިނގޭތަ؟ އައްސަލާމު ޢަލައިކުމް. މި އެޑިޝަންގެ ފަރާތުން މޫސަ އިނގޭތޯ. މި އަޅުގަނޑު ސުވާލަކީ، މި އެމްޑީޕީގެ ގައުމީ މަޖިލީހުން ފާސްކޮށްފަ އެބަވޭ، މި ރާއްޖޭގެ ކުއްލި ނުރައްކަލު ހާލަތު އިއުލާން ކުރުމަށާ ވަރަށް ގިނަ ބަޔަކު އެއްފަހަރަކާ ހައްޔަރު ކުރުމަށް މި ގަރާރެއް ފާސްކޮށްފަ. މި ގަރާރާ ގުޅޭގޮތުން މަނިކުފާނު މީގެ ވިސްނުމަކީ ކޮބާތޯ؟ މި އަދި އެއީ މި އެގޮތަށް އަމަލު ކުރަން މި އެންމެ ރަނގަޅު ދަނޑިވަޅުތޯ؟ އާދެ. މޫސަ، ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރުމަށް އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ 39 އަޅުގަނޑު ހަނދާންވާ ގޮތުން މެމްބަރުގެ ވޯޓަކުން މި ފާސްކުރި. އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގަ 146 އަޅުގަނޑު ހަނދާންވާ ގޮތުން ތިބޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ ގިނަ މެމްބަރުން މިކަން މިގޮތަށް ކުރާކަށް އަދި ބޭނުން ނުވާކަން. އޭގެން އަޅުގަނޑަށް ފެނުނު އެދުވަހުގެ އެރޭގެ އެ ޖަލްސާގަ ގިނަ މެމްބަރުން ބައިވެރި ނުވީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެއިން އެއްވެސް ބޭފުޅަކު ބޭނުމެއް ނުވޭ ރައީސް ނަޝީދު ހުށަހަޅުއްވާ އެއްޗަކަށް ފާޅުގަ އިދިކޮޅަށް އެއްޗެކޭ ބުނާކަށެއް. އެހެން ނަމަވެސް، މިވަގުތަކީ ކުއްލި ނުރައްކަލުގެ ހާލަތު ރާއްޖޭގަ އިއުލާނު ކުރަން ޖެހޭ ކަމެއް ކަމަށް އެ ބޭފުޅުންނަށް ފެނިވަޑާ ނުގަންނަވާތީ އެކަމުގަ ބައިވެރި ނުވި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ. އެހެންވީމަ، އަޅުގަނޑު އެ ނިންމުން ނިންމާފައި ގޮތް އަޅުގަނޑު މި ދެންނެވީ. އަޅުގަނޑު އަމިއްލަ ދެކޭ ގޮތުގަ ރާއްޖޭގަ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާނު ކުރަންވީ ވަގުތެއް ނޫން މިއީކީ. އެހެން ނަމަވެސް، އެކަމާ ގުޅިގެން ހަރުކަށި ފިކުރުގެ މީހުން ހޯދާ، އޭގެ ހަރަކާތްތައް ހުއްޓުވުމަށްޓަކާ މި ދެންނެވިހެން މިހާރުވެސް ޕޮލިހުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރޭ. އޭގެ ނަތީޖާ ތިބޭފުޅުންނަށް ފެންނަމުންވެސް ދާނެ. އާދެ. ސޮރީ، އިނގޭތޯ. އިންކުއަރީ ކޮމިޝަންގެ މި ރިޕޯޓްގަ އޮބޭ ވަރަށް ގިނަ ރެކޮމެންޑޭޝަންސްތަކެއް ދީފަ. ސުވާލަކީ، މަނިކުފާނު ގަބޫލުކުރައްވަންތޯ އެ މަޖިލީހަށް ބާރު އޮބެއްކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަކި ގޮތަކަށް ކަމެއް ކުރަން އަންގަން؟ ދެން މަނިކުފާނު ގަސްތުކުރައްވަންތޯ އެ 241ގެ ރެކޮމެންޑޭޝަންސްތަކަށް އަމަލު ކުރައްވަން؟ ގަސްތު ކުރައްވާ ނަމަ، މިހާތަނަށް ކޮންކޮން މަސައްކަތްތަކެއްތޯ އެ ކުރެވިފަ ހުރީ؟ އަދި 241 ކޮމިޓީގެ ހޯދުންތައް ވަރަށް ރަނގަޅު. ވަރަށް ރަނގަޅު ރިޕޯޓެއް އެބައޮތް އެކުލަވާ. އޭގަ ރިކޮމެންޑޭޝަންތަކަށް އަޅުގަނޑުމެން އަމަލު ކުރުމަށް މަސައްކަތް ފަށާ މިހާރު މި ގެންދަނީ. ރިޕޯޓް އައުމާއެކީގަ ގައުމީ ސަލާމަތާ ބެހޭ އެ މަޖިލީހަށް، އެންއެސްއޭ، ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލަށް އަޅުގަނޑު އެ ރިޕޯޓް ހުށަހެޅި. ހުށަހަޅާފަ އެ ދިރާސާ ކުރުމަށްޓަކާ ގައުމީ ސަލާމަތާ ބެހޭ މަޖިލީހުން ފޮނުވީ އެންއެސްއޭ އޮފީހަށް. އެންއެސްއޭ އޮފީހުން އެ މަސައްކަތް މިހާރު ކުރަމުން އެބަ ގެންދޭ. މީ މަލްޓި އޭޖެންސީ ޓާސްކްތަކެއް ހިމެނޭ ކަމަކަށް ވާތީ، މީގެ އެކި އިދާރާތަކުން ކުރަންވީ ކަންތައްތައް ދެނެގަނެ، އެ ކަންތައްތައް ކުރުމުގެ ތާވަލެއް އެކުލަވާލާ އެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އަދި މާދަމާ އޮންނަ ގައުމީ ސަލާމަތާ ބެހޭ މަޖިލީހަށް، އޭގެ ބައެއް ކަންތައްތައް ހުށަހަޅައިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އަދި އޭގެ އިތުރުން، އިންޓެލިޖެންސް އޮޑިޓެއް އަޅުގަނޑު ވާނީ ހަދާ. އެ އިންޓެލިޖެންސް އޮޑިޓުގަ، އިންޓެލިޖެންސްގެ ތެރޭގަ ހުރި ވަރަށް ގިނަ ކަންތަކެއް އެބަހުރި އެ ފާހަގަކޮށްފަ. އޭގެ ތެރޭގަ، މުއައްސަސާތަކުގެ އެތެރޭގަ އެއް ޑިޕާޓްމަންޓުން އަނެއް ޑިޕާޓްމަންޓަށް އިންޓެލިޖެންސް ޝެއާ ކުރުމުގަ ހުރި މައްސަލަތައް ވެސް އެބަހުރި ފާހަގަކޮށްފަ. އަޅުގަނޑު ހިތުން މީގެ ކުރިން އެ ކޮންމެސް ބޭފުޅަކު އެކަން ފާހަގަކުރި. އެއީ އިންޓެލިޖެންސް، ބަލާ އެމްއެންޑީއެފަށް ކަމަށް ވަންޏާ އެތަނުގެ އިންޓެލިޖެންސް ބެލުމަށްފަހުގަ އެސްޕީޖީއަށް އެ ދާންވާވަރަށް މައުލޫމާތު ހިއްސާ ނުކުރެވި ހުރުމާ، އަދި ޕޮލިހުގައި އިންޓެލިޖެންސް ޑިޕާޓްމަންޓުން ކުރާ ކަންތައްތައް ތަހުގީގާ ހިސާބަށް ފޯރު ކުރުމުގަ ހުރި މައްސަލަތައް އެބަހުރި. އެއާއެކީގަ އެއް މުއައްސަސާއިން އަނެއް މުއައްސަސާ އިންޓެލިޖެންސް ޝެއާ ކުރުމުގަ ހުރި މައްސަލަތައް ވެސް އެބަހުރި ފާހަގަކޮށް. އަދި އެމްއެންޑީއެފާ ޕޮލިހުގެ އިތުރަށް އެބައުޅޭ، އެފްއައިޔޫ، އޭގެ އިތުރުން އިމިގްރޭޝަން، ކަސްޓަމްސް، މިހިރީ އެ އިންޓެލިޖެންސްގެ އެ ބައެއް ބްރާންޗްތައް މަސައްކަތް ކުރާ ތަންތަން. އެހެންމަ މި އެންމެން އެކީގަ އެއްތަނެއްގަ ތިބެ މައުލޫމާތުތައް ހިއްސާ ކުރެވޭނެ ގޮތްތަކެއް އަޅުމެން މިހާރު ވަނީ ރާވާފަ. އޭގެ ކަރުދާހާ އެއްޗެއް ތައްޔާރުކޮށް، އިރާދަކުރެއްވިޔާ ނެޝަނަލް ސެކިއުރިޓީ އެޑްވައިޒަރ އޮފީހުން އެކަންތައްތައް އަމަލީ ސިފަ ގެނައުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކުރަމުން ގެންދާނެ. ކުރިންވެސް ދެންނެވި ފަދައިން ޓޫ ފޯ ވަން ކޮމިޓީގެ ރިޕޯޓުގަ ހުރި ކަންތައްތައް ތަންފީޒު ކުރުމަށްޓަކާ ކުރަން ހުރި ކަންތައް އަޅުމެން ކުރަމުން ގެންދާނެ. އަޅުގަނޑު ފައުޒާ ދަ ޕްރެސްއިން. އަޅުގަނޑުގެ ސުވާލަކީ، ބްރިޖާ އައްޑޫ އަދި އުމްރާނީ ތަރައްގީގެ ބޮޑެތި ޕްރޮޖެކްޓްތަކެއް އެގްޒިމް ބޭންކުން ފައިސާ ހަމަޖެހިފައި ވާއިރު، ޕްރޮޖެކްޓްތައް ބަޔަކަށް އެވޯޑް ކުރަން މި ލަސްވަނީ ކީއްވެތޯ؟ ދެން 2023ގަ އިންތިހާބަށް ވާން ވާއިރަށް މި މަޝްރޫއުތައް ނިމޭނެތޯ؟ ނިމޭނަމަ ކޮން މަޝްރޫއެއްތޯ ނިމޭނީ؟ އާދެ، އެގްޒިމް ބޭންކުގެ ލޯނުގެ ދަށުން އަޅުގަނޑުމެން ހިންގާ އެންމެ ބޮޑު އެއް މަޝްރޫއަކީ މާލޭ ތިލަފުށި ގުޅާލަދޭ ބްރިޖްގެ ކަނެކްޓިވިޓީގެ ޕްރޮޖެކްޓް. އެ ބިޑުކޮށް، ބަޔަކަށް ބިޑް އެވޯޑްކޮށް، އެގްރީމެންޓުގަ ސޮއިކުރުމުގެ އެ މަރުހަލާގަ މިހާރު އޮތީ. އެގްރީމެންޓުގަ ސޮއިކުރުމުގެ ކުރިން އެ ބިޑް ޑޮކިއުމެންޓުގައި އެބައޮވޭ ކުރަންޖެހޭ މަޝްވަރާތަކެއް، ދެފަރާތުން އެއްބަސްވާންޖެހޭ އެއްބަސްވުންތަކެއް. އެ މަސައްކަތް ކުރުމުގެ އެ ކަންތައްތައް މިހާރު ކުރިއަށް ދަނީ. މިއަދުވެސް އޭގެ ބައްދަލުވުމެއް އޮތް. އަޅުގަނޑަށް މި އުއްމީދު ކުރެވެނީ ވަރަށް އަވަހަށް އެ ނިމި ހަމައެކަނި އޮތީ މިހާރު އެގްރީމެންޓުގަ ސޮއިކުރާ ހިސާބުގަ. ދެން އޭގެ އިތުރުން ހައުސިންގެ ދެ ޕްރޮޖެކްޓެއް ދެ ބަޔަކަށް ވާނެ 4000 ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ. އެވެސް ދެ ފަރާތަކަށް އެވޯޑްކޮށް، އޭގެ އެގްޒިމް ބޭންކުގެ ނޯ އޮބްޖެކްޝަން ލެޓަރ ވަނީ ޖުލައި މަހުގެ 20 ހާ ތަނުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ. މިހާރު އެ ދިރާސާ ކޮށްފަ، އެއާ އެކީގަ ސޮއިކޮށް އަމަލީ މަސައްކަތް ފެށުމުގެ ހިސާބުގަ މިއުޅެނީ. އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ބްރިޖް ގާއިމް، ބްރިޖް އެކީ ގޮސް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ 2023 އަންނަ ހިސާބަށް، ތިލަފުއްޓާ ހިސާބަށް ގެންދެވިދާނެ ހެންނެއް. މިހާރު މި ކޮވިޑާ ހެދި މި ގެއްލުނު ދޮޅުއަހަރާ އެކީގަ. އެހެން ނަމަވެސް ބޮޑު ބައެއް އޭގަ ނިމޭނެ. ނިމުމާ އެކީގަ އެބަ ހުޅުވަމުން ގެންދިއުން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ. ދެން އޮތީ ފެނާ ނަރުދަމާ. ފެނާ ނަރުދަމާގެ ކުންފުނިތަކަށް ދިން ޕްރޮޖެކްޓްތައް ހިންގުމަށްޓަކާ އޭގެ ގާތްގަނޑަކަށް ހުރިހާ ރަށެއްގަ މިހާރު އެ ކުންފުނިތަކުގެ އަމަލީ ސްޓަޑީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. ކޮވިޑާ ހެދި ރާއްޖެއަށް ނާދެވި ހައެއްކަ މަސް ވޭތުވުމަށްފަހުގަ މިހާރު ހަމަ ހުރިހާ ތަނެއްގަ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ކުރަންޖެހޭ ތައްޔާރީތައް ވަމުން އެބަ ގެންދޭ. މި ދެން އޮތީ ޕޯޓުގެ ދެވަނަ ސްޓޭޖުގެ ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ، އެ ނެގޯސިއޭޝަން މިހާރު ޑަޗް ބަޔަކާ އެކީގަ ކުރަމުން އެ ގެންދަނީ. އެއަށްފަހުގަ އެ ބިޑަށް އަޅުގަނޑުމެން ހުޅުވާލާނެ. އައްޑޫ ރޯޑް ދެން އޮތީ، އައްޑޫ ރޯޑުގެ އަމަލީ މަސައްކަތް އަޅުގަނޑުމެންނަށް މިހާރު ލިބިފައި ގޮތުން ވެއްޖެ އޮގަސްޓް ނިމި ސެޕްޓެމްބަރ ތެރޭގަ ކުރީކޮޅުގަ ފެށޭވަރު ވާނެ. ޝުކުރިއްޔާ. މި އަޅު މާޝާ އިނގޭތޯ ރަސް އޮންލައިންގެ ފަރާތުން. މި ޓީޗަރުންގެ މުސާރަ ބޮޑުކުރާއިރު އަތޮޅުތަކުގަ ހިދުމަތް ކުރާ ޓީޗަރުންނަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވާނެތޯ؟ އަދި ކިތައް ޕަސެންޓް ބޮޑުކުރެވިގެން ދާނެތޯ؟ އަދި މުސާރަ ބޮޑުކުރުން މީ ބަޖެޓް ކުރެވި ޕްލޭން ކުރެވިފައިވާ ކަމެއް ކަމަށް ވާނަމަ، މި ބަދަލު މުހިއްމު އެހެން ދާއިރާއެއް ގޮތުގަ މިހާރު ބެލެވޭ ސިއްހީ ދާއިރާއިން ފެނިގެން ހިނގައިދާނެތޯ؟ ޓީޗަރުންގެ މިހާރު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ހެދި ސްޓަޑީއަކީ މުސާރަތައް ހާމަނައިޒް ކުރުމުގެ މަސައްކަތެއް ކުރެވުނު. ހުރިހާ ދާއިރާއެއްގަ ތިބި އެންމެންގެ މުސާރަތައް، އެއްކަހަލަ މަގާމްތަކެއް އަދާކުރާ މީހުންގެ މުސާރަތައް ހަމަކުރުމުގެ މަސައްކަތް ކޮށް ނިންމާ އޮތީ ސްޓަޑީއެއް ހަދާ. އޭގެ އަލީގަ ފުރަތަމަ އަޅުގަނޑުމެން މުސާރަ ބޮޑުކުރުމަށް ނިންމާ މިވަނީ ޓީޗަރުންގެ. ޓީޗަރުންގެ މުސާރަތައް ބޮޑުކުރާ އަޅުގަނޑަކަށް އަދި މިއަދަކު އޭގެ ޕަސެންޓޭޖާ އެއްޗެއް ދެންނެވޭކަށް. އެ މުޅިން ނިމުނީމަ އަޅުގަނޑު ހާމަކޮށްދޭނަން. އެއާއެކީގަ އަޅުގަނޑު އިއްޔެސް އޮންނާނެ ދަންނަވާ އަޅުގަނޑުގެ ސްޕީޗުގަ އަމިއްލަ ރަށް ނޫން އެހެން ރަށެއްގަ ޚިދުމަތްކުރާ ޓީޗަރުންނަށް އިތުރު އެލަވަންސެއް ދޭ ގޮތަށް އަޅުމެން ރާވާފަވާނެ. ޓީޗަރުންގެ މުސާރަތައް ބޮޑުކުރުމަށްފަހު، އެއަށްފަހުގަ އަޅުމެންގެ އަމާޒަކީ ސިއްހީ ދާއިރާގެ މުސާރަތައް ބޮޑުކުރުން. ފުރަތަމަ އެޑިއުކޭޝަން، ދެން ހެލްތް. އެގޮތަށް އަޅުމެން ގެންދާނެ. ސުވާލު ނުކުރައްވާ ބޭފުޅެއް އިނދެ އިނގޭތަ؟ ހަސަން ދެފަހަރު ކޮށްފިތޯ؟ އެއްފަހަރާ ދެ ސުވާލު ކުރެ. ދެތޯ؟ އެހެންތޯ؟ އެހެން މިކޮޅުން. އަޅުގަނޑު އުމްނާ އިނގޭތޯ ޖަޒީރާއިން. ޔޫތު މިނިސްޓަރ ވަޒީރުކަމުގެ މަސްއޫލިއްޔަތުން ދުރުކުރައްވާފަ ހުންނަތާ ވެސް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އަދި މި މައްސަލަ ޕީޖީގަ އޮންނަތާ ވެސް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. އަޅުގަނޑުގެ ސުވާލަކީ، މި މައްސަލަޔާ މެދު ގޮތެއް ނުނިންމި މިހާ ގިނަ ދުވަސް ވެގެން ދާއިރު އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް މަނިކުފާނު ދެކެވަޑައިގަންނަވަންތޯ؟ އަދި މި މައްސަލަޔާ ގުޅޭ ގޮތުން އެއްވެސް ކަހަލަ ޝަކުވާއެއް ލިބިވަޑައިގެންފަ ވޭތޯ؟ މި މައްސަލަ ލަސްވުން އެއީއަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުގެ އެދުމަކީ ޕީޖީ އޮފީހުން މިކަމުގަ ގޮތެއް ނިންމެވުން. މިހާރު ޕީޖީ އޮފީހުގަ ގާތްގަނޑަކަށް 6 މަސް ވާކަށް، 6 މަހެއް ނުވާނެ އަދި އިނގޭތޯ. ކުޑަ 2-3 މަސް، މަހެއް ކަވަރު ގިނަ ވެއްޖެ އޮންނަތާ. އެހެންވީމަ އޭގެ ގޮތެއް ނިންމުން އަޅުގަނޑުގެ އެދުމަކީ. މިކަމާ ބެހޭ ގޮތުން މިނިސްޓަރ މަހުލޫފް އެބައޮތް އަޅުގަނޑަށް ސިޓީ ފޮނުވާ. އެ ސިޓީގަ ތަހުގީގު ކުރިއަށް ދިޔައިރުގަ ހުރި ކަންބޮޑުވުންތަކެއް ފާހަގަކުރައްވާ އެބަހުރި. އޭގެ ބައެއް ވާހަކަތައް ސޯޝަލް މީޑިއާގަ ނޫސްތަކުގަވެސް އެބަހުރި. އޭގަ އެންމެ ބޮޑަށް ފާހަގަކުރައްވާފަ އޮތީ އެސްއޯއެފްގެ އެކައުންޓެންޓް، އެއީ ސިލޯނުގެ ރައްޔިތެއް. އޭނަގެ ބަޔާން ސިލޯނުގަ ހުންނަ އަޅުގަނޑުމެންގެ ހައި ކޮމިޝަނު ނެގިއިރުގަ ނަގާފަ އޮތީ އެކީއެއް އެ ތަހުގީގަށް ބަޔާނެއް ނަގަންވާ އުސޫލުތަކާ އެއްގޮތަކަށް ނޫނޭ. އެ ޝަކުވާ އެބައޮތް ކޮށްފަ. އެހެންވީމަ، އަޅުގަނޑަށް އެ ޝަކުވާ ލިބުމާ އެކީގަ އެކަން ހިނގާފަ އޮތް ގޮތް ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް އަޅުގަނޑު ބަލަމުން އެބަ ގެންދާ. ބެލުމަށްފަހުގަ އަޅުގަނޑަށް އޭގެ ފެންނަ އެއްޗެއް އަޅުގަނޑު އެސެޓް ރިކަވަރީ ކޮމިޝަނާ ހިއްސާކުރާނަން. ކޮށްފަ އޭގަ މައްސަލައެއް އުޅޭ ކަމަށް ވަންޏާ އެކަން ހާމަކުރާނަން. އަދި މީގަ އެންމެ ރަނގަޅު ގޮތަކީ ވީހާވެސް އަވަހަކަށް ޕްރޮސިކިއުޝަން ޖެނެރަލް އެކަން ގޮތަކަށް ނިންމާ އެކަން ކްލޯޒް ކުރަންޏާ ކްލޯޒް ކުރުން، ނޫނިޔާ ކޯޓަށް ފޮނުވަންޏާ ކޯޓަށް ފޮނުވުން. އަޅުގަނޑު ޔަގީން ކުރަން ޕީޖީ އެކަން ނިންމަވާނީ މި ހުރިހާ ކަމަކަށް ބެއްލެވުމަށްފަހުގަ. އަޅުގަނޑު މުއައްލިމް ވޮއިސް.އެމްވީގެ ފަރާތުން. ވަރަށް ގިނަ ދުވަސްތަކެއްގެ އިންތިޒާރަކަށް ފަހު ހިޔާ މަޝްރޫޢުގެ ފްލެޓްތަކުގެ އެއްބަސްވުމުގަ މިވަނީ ސޮއިކުރަން ފަށާފަ. އަދި ތަޅުދަނޑިތައް މިވަނީ ހަވާލުކުރަން ފަށާފަ. ދެން މިހާރު ވަރަށް ގިނަ ފަރާތްތަކުގެ މި ޝަކުވާއެއް އަދި ވަރަށް ގިނަ ފަރާތްތަކުގެ ކަންބޮޑުވުމަކަށް ވެފަ މިވަނީ ހިޔާ މަޝްރޫޢުގެ ފްލެޓްތަކުގެ ފިނިޝިން މަސައްކަތްތައް ނިންމަން ސަރުކާރުން މި ދީފަވަނީ އެންމެ 3 މަސް ދުވަހުގެ މުހުލަތެއް. 3 މަސް ދުވަހުގެ މުހުލަތަކީ އެ ފަރާތްތަކަށް ލިބޭ އާމްދަނީއާ އަދި އެތަނުގަ ކުރަންޖެހޭ މަސައްކަތާ ބަލާފަވެސް އެކަށީގެންވާ މުއްދަތެއް ނޫން ކަމަށް ވަރަށް ގިނަ ފަރާތްތައް އެބަ ބުނޭ. އަޅުގަނޑު ސުވާލަކީ، ސަރުކާރު ފަރާތުގަ އެބައިންތޯ އެއްވެސް ވިސްނުމެއް މި މުއްދަތު އިތުރު ކުރުމަށް އަދި ފިނިޝިން މަސައްކަތްތައް ކުރުމަށް މާލީ އެހީތެރިކަން ބޭނުންވެދާނެ ފަރާތްތަކަށް އެހީ ފޯރުކޮށްދިނުމަށް؟ މި ހިޔާ މަޝްރޫއުގެ ނުނިމިހުރި މަސައްކަތްތައް ނިމުމަށްޓަކާ މިހާރު ސޮފްޓް ލޯނެއް ބީއެމްއެލް ތުރޫކޮށް ދޫކުރަމުން އެބަ ގެންދޭ. އެއަށް އެޕްލައި ކުރެވޭނެ ހުރިހާ ބޭފުޅުންނަށް. އެއަށް އެޕްލައި ކުރައްވާ ފަރާތްތަކަށް ބީއެމްއެލް ތުރޫކޮށް އެ ފައިސާ ލިބެމުން ދާނެ. ދެން 3 މަސް ދުވަހުގެ ތެރޭގަ މަސައްކަތް ނުނިމޭނެ ކަމުގެ ޝަކުވާ އެބަ ކުރޭ އެ ލިބުނު ވަރަށް ގިނަ ފަރާތްތަކުން. މިކަމާ ގުޅިގެން އެޗްޑީސީއާ އަޅުގަނޑުމެން ވާހަކަ ދެއްކި. މިހާރު އެޗްޑީސީ ނިންމާފަ ވަނީ މިއަހަރުގެ ޑިސެމްބަރުގެ ނިޔަލަށް ކުލި ނުނަގާ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑު ހިތުން ކުރީގަ އޮތް މުއްދަތަށްވުރެ އިތުރު 3 މަސް އެ ލިބިގެން އެ ދިޔައީ. އެއަށްފަހުގަ ކުލި ނަގާނެ. އެގޮތަށް ހެދުމުން ވެސް އަޅުގަނޑުމެންނަށް ދައުލަތުގެ ބަޖެޓުން ގާތްގަނޑަކަށް 5 ލައްކަ ވުރެ ބޮޑު އަދަދެއް އެބަ ޚަރަދު ކުރަންޖެހޭ. އެ ލޯނު ދެއްކުމަށްޓަކާ އެ ގެޕް ފުރިހަމަ ކުރުމަށްޓަކާ. އަދި މިހާރު މިދޭ ރޭޓުގަ އަޅުގަނޑުމެން ހިޔާ މަޝްރޫއުގެ ދަށުން މިދޭ ފްލެޓްތައް ދިނީމަ، ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ދައުލަތުގެ ބަޖެޓުން 3 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާ އެބަ ހޭދަކުރަންޖެހޭ. މި ފްލެޓްތަކަށް އެކަނި. އަޅުގަނޑު ކުރިން ދެއްކި 5 ލައްކަ، 500 މިލިއަން ރުފިޔާ އެބަ ހަރަދު ކުރަންޖެހޭ ކުރިއަށް މި އެ ވަގުތު ދިނުމާ އެކީ. މީވެސް ވަރަށް ބޮޑު އަނެއްހެން ދައްޗަކަށް ވާނެ ބަޖެޓުން އެވަރު ހޭދަކުރަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެކަން ވެސް ކޮށްގެން މިތިބީ. އާދެ، މިކަން. އަޅުގަނޑު މުއާޒު، ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން. އަޅުގަނޑުގެ ސުވާލަކީ، ކޮވިޑް 19 އަޅުގަނޑުމެން ފެނިގެން އެއްޗެއް ފުރަތަމަ ރާޅާ ދެވަނަ ރާޅަކާ ވެސް އަޅުގަނޑުމެން ކުރިމަތިލާފީމު. މިއާއެކީގަ ވަރަށް ބޮޑަށް ކުރެވުނު ތުހުމަތެއް އެއީ ސަރުކާރުން ކޮވިޑް މެނޭޖް ކުރުމުގަ ވަރަށް ބޮޑަށް ފެއިލްވެފައިވާ ކަމަށް ތުހުމަތު ކުރި. ހާއްސަގޮތުގަ އިދިކޮޅު ފަރާތްތަކުން ތުހުމަތު ކުރަމުން ގެންދިޔަ. ދެން ރައީސްގެ އޯޕަނިން ސްޓޭޓްމަންޓްގަސް ވިދާޅުވެއްޖެ ބައެއް ކަންކަން މިހާތަނަށް ހާސިލުކޮށްފައިވާ ކަމަށް. އެގޮތުން އާބާދީއަށް ބޭނުންވާ ވަރަށް ވެކްސިން ކަށަވަރު ކުރުމާ އަދި ރާއްޖޭގެ ބޯޑަރުތައް ހުޅުވާލާ އިޤްތިޞާދު ކަންކަން ކުރިއަށް ގެންދިއުން، ދެން ސްކޫލަށް ގޮސްގެން ދަރިވަރުން އުނގެނުމުގެ ކަންކަން ވެސް މިހާރު ފެށިގެން މިދިޔަ. އަޅުގަނޑު ސުވާލަކީ މީ ހަމަ މި އިއްތިފާގަކުން ވެގެން ދިޔަ ކަންތައްތައްތޯއޭ ނުވަތަ ޕްލޭނެއް އޮތްތޯއޭ، ކޮބައިތޯއޭ ޕްލޭނަކީ، އެ ޕްލޭނު އޮވެގެންތޯއޭ މިކަންކަން މި ކުރިއަށް ދިޔައީ؟ އަޅުގަނޑުމެން ހަމަ ފުރަތަމަ ދުނިޔޭގަ މި ވެކްސިން، މި ވައިރަސް ފެނުމާ އެކީގަ، އަޅުގަނޑުމެންނަށް ޚަބަރު ލިބުމާ އެކީގަ، އެއީ އަހަރުގެ ފެބްރުއަރީ މަހު އަޅުގަނޑުމެން ފުރަތަމަ މީޓިން ބޭއްވި. 2020 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު. އޭރު ހަމައެކަނި ޗައިނާއިން މި ވައިރަސް ފެނުނު ވާހަކަ ޚަބަރު ލިބުނީ. އަދި އެ ވައިރަސް އޭގެ އިތުރަށް ދެތިން ގައުމަކަށް ދިޔަ ވާހަކައެއް އޮތީ. އެހެންވީމަ އެއާ އެކީގަ އެދުހު މީޓިންއެއް ބާއްވާ ރާއްޖެއަށް މި ވައިރަސް ކޮވިޑް އަތުވެދާނެ އެ ކަމަށް ބަލާ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރި. އޭރު ރާއްޖެއަކު ނެތް ޓެސްޓު ހެދޭނެ ވަރެއް ވެސް. އަޅުގަނޑުމެން ޓެސްޓު ހަދަން ވެސް ފޮނުވަން ޖެހުނީ އިންޑިއާގެ ޕޫނޭއަށް. 2 ހަފްތާ އޭރު ނެގި. ބޭހެއް ނެތް. އެޑްމިޓް ކުރާނެ އެނދެއް ނެތް. އޮކްސިޖަން ދެވޭނެ ގޮތެއް ނެތް. ޑޮކްޓަރުންނެއް، ނަރުހުންނެއް، ހިދުމަތްތެރިންނެއް ދަތުރު ކުރާނެ އެއްޗިއްސެއް ނެތް. އެހެންވީމަ، އެދުހުން އެދުވަހަށް އަޅުގަނޑު އަތުގަ އޮންނާނެ އެދުހު އެންމެ ފުރަތަމަ އެ ބޭފުޅުން ތައްޔާރުކޮށްފަ ގެނެސްދިން ޕްލޭން، އެޗްޕީއޭގެ ފަރާތުން. އޭރު ވެގެން ދާނެ ގޮތް ވަރަށް ރަނގަޅަށް އަންދާޒާކޮށްފަ ދީފަ އޮތް ޕްލޭން. އެއަށް ބަލާއިން ސަރުކާރުން ފިޔަވަޅުތައް އަޅަމުން ގެންދިޔައީ. އިރާދަކުރެއްވީތީ އެއާ އެއްގޮތަށް ދިޔާމަ ވަރަށް ގިނަ ހައްލުތަކެއް އަޅުގަނޑުމެންނަށް ފެނުނު. އެހެންނަމަވެސް، މިދިޔަ އަހަރުގެ ފަހުކޮޅުގަ އަޅުގަނޑުމެން ހުޅުވާލި އިރުގަ، މި ބޯޑަރު ހުޅުވާލުމާއެކީގަ އިތުރު ވޭރިއަންޓްތަކެއް ދުނިޔޭގަ ފެތުރިގެން ދިޔަ. އޭގެ އަސަރު ރާއްޖެއަށް ކޮށް، އަޅުގަނޑުމެންގެ އެ ހެލްތު ނިޒާމަށް ވަރަށް ބޮޑަށް އަސަރު ކުރުވި. އޭގެ ސަބަބުން މި ހިދުމަތްތަކަށް ބުރޫ އަރާހެން ދިޔަ. އެހެންނަމަވެސް، އެވަގުތުވެސް އަނެއްކާ އެއަށް އެޓެންޑްވެ، ދައުލަތުން ކުރެވެން ހުރި ޚަރަދުތައް ކޮށް، ހިދުމަތް ދިނުމަށްޓަކާ ބޭނުންވާ މީހުން ހޯދާ، އެ މަސައްކަތްތައް އަޅުގަނޑު ކުރިން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދުނިޔޭގަ ކޮވިޑް ކޮންޓްރޯލް ކުރުމުގަ އެންމެ ރަނގަޅަށް މަސައްކަތްކުރި ގައުމުތަކުގެ ތެރޭގަ ރާއްޖެ ހިމެނޭކަން ހަމަ ގައިމުވެސް ބޭރުގެ ފަރާތްތަކުން މިކަން ބަލާ ފަރާތްތަކުން ދެނެގަނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އެހެން ނޫސްވެރިއެއް ކުރި ސުވާލަކަށް އަޅުގަނޑު ގުޅުވާލާ މި ހަސަން އަފީފް އެއީ މޭ 6 ކޮމިޓީގެ މުގައްރިރު އަދި މީގެ އިތުރަށް އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ އަދި މިވަގުތު ހިނގަމުންދާ 19 ވަނަ މަޖިލީހުގެ ވެސް އެންމެ ސީނިއާ އެމްޕީތަކުގެ ތެރޭގަ ހިމެނޭ ބޭފުޅެއް، ކުރީގެ ހޯމް މިނިސްޓަރ. މި ވިދާޅުވި މި ދިވެހި ޗެނަލްގަ ދެއްކި ވާހަކަތަކަކާ ގުޅިގެން މި އެމަނިކުފާނަށް ފިޔަވަޅު އަޅަން މިހާރު ރައީސް އެމްޑީޕީއަށް އަންގަވައިފި ކަމަށް އިނގޭތޯ. ރޭގަ ސަންގު ޓީވީގެ ޕްރޮގްރާމެއްގަ އަފީފް އެހެން ވިދާޅުވި. މި މައިގަނޑުކޮށް ރައީސަކީ މިހާރު އަދާލަތު ޕާޓީގެ މެމްބަރެއް ކަމެއް ވެސް ދެން އަފީފަށް އެނގިވަޑައި ނުގަންނަވާ ކަމަށް ވިދާޅުވެ ދެއްކެވި ވާހަކަތަކަކާ ގުޅިގެން. ރައީސް، ކިހާވަރެއްގެ ހަގީގަތެއް ހުރި ވާހަކަތޯ މިހާރު ޕާޓީއަށް އަފީފާ ދޭތެރޭގަ ފިޔަވަޅު އަޅަން އަންގަވާފަތޯ ވަނީ؟ ހަމީދު، އަޅުގަނޑަކީ މިވަގުތު އެމްޑީޕީގެ އެންމެ އިސް ލީޑަރުގެ ގޮތުގަ ހުރި މީހާ. ޕާޓީ ތެރޭގަ ބައިބައިވުން އުފެދޭ ކަހަލަ ކަންކަމެއް އައިމަ އަޅުގަނޑު ޖެހޭނެ އެކަން ހައްލު ކުރެވޭތޯ ބަލަން. އަދި ހާއްސަކޮށް ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން އަފީފް ކަހަލަ ބޭފުޅަކު އެކަހަލަ ވާހަކައެއް ދެއްކެވީމަ އަޅުގަނޑު ޖެހޭނެ އޭގެ ހަގީގަތް ހޯދަން. އަޅުގަނޑު ޕާޓީގެ ޗެއާޕާސަނަށް ގުޅިން. އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑާ ބެހޭގޮތުން މިކަހަލަ ވާހަކަތަކެއް އެބަހުއްޓޭ ނޫސްތަކުގަ ލިޔެފަ. މީގެ ހަގީގަތް ބައްލަވާ ދެއްވާށޭ. މި ވާހަކަ ހަސަން އަފީފް، އިއްޒަތްތެރި މެމްބަރު ހަސަން އަފީފް ވިދާޅުވިތޯ ބައްލަވާށޭ. ބައްލަވާ މިކަހަލަ ކަންތައް ވިޔަ ދީގެނެއް ނުވާނެ. ޕާޓީ ތެރޭގަ ހުރި މިކަހަލަ މައްސަލަ އުފެދޭ ކަހަލަ ކަންތަކަށް ހާއްސަކޮށް ސީނިއާ ލެވެލްގެ ބޭފުޅުން އޭގެ ތެރެއަށް ވަނުން އެއީއަކީ ރަނގަޅު ކަމެއް ނޫނޭ. އެގޮތުން ޕާޓީގެ އެންމެ އިސް ލީޑަރެއްގެ ގޮތުން އަޅުގަނޑު ޕާޓީ އެކަތިގަނޑަކަށް ހިފެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑު ކުރަމުން މި ގެންދަނީ. އެގޮތުން އެ ވާހަކަ ހަސަން އަފީފާވެސް އަޅުގަނޑު ވާހަކަ ދެއްކި، ޕާޓީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ޕީޖީ ލީޑަރ އާޒިމަށްވެސް އަޅުގަނޑު އެ ވާހަކަ ދެއްކި. އަޅުގަނޑު ދެންނެވިން މިހެން އޮތީމަ މިކަން ވީގޮތަކާ އެއްޗިހި ބައްލަވާށޭ، ބައްލަވާ މިކަން ނުވާނެ ގޮތަކަށް ހަދާށޭ. އަދި އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑަކީ އެމްޑީޕީ މެމްބަރަކަށް ނުވަނީތޯއޭ މިހާރު. މިހެން އެ ވިދާޅުވަނީ. އެހެންވީމަ އެއްޗިހި ސާފުކޮށްދެއްވާށޭ، ކޮށްފަ އެއްޗިހި ހަމައަކަށް އަޅުވަދޭށޭ. އަޅުގަނޑު ނަޒީފާ ސަން އޮންލައިން. އަޅުގަނޑު ސުވާލަކީ، އެންމެ ފަހުން އަނެއް އެސްޓްރާޒެނެކާގެ ވެކްސިންގެ ޝިޕްމެންޓް ރާއްޖެ ގެނައި ވެކްސިން އެއީ ކޮންތާކުން ގެނައި ވެކްސިނެއްތޯ، ސިންގަޕޫރުގެ ކުންފުނިންތޯ ނުވަތަ އެހެން ކުންފުންޏަކުންތޯ؟ އަދި ރައްޔިތުންގެ ފައިސާއިން ހަރަދުކޮށްގެން ގެނެސްފައިވާ ވެކްސިނެއް ކަމުން ރައްޔިތުން އެނގެން ބޭނުންވާނެ. އެހެންކަމުން އަޅުގަނޑަށް ސާފުކޮށްލަ ދެއްވަފާނަންތޯ، އެންމެ ފަހުން ރާއްޖެ މި ގެނައި އެސްޓްރާޒެނެކާ ވެކްސިންގެ ޝިޕްމެންޓްގަ ގެނެވުނީ ކިތައް ޑޯޒްތޯ އަދި ސަރުކާރުން ހަރަދުކުރީ ކޮންމެ ޑޯޒަކަށް ކިހާ ފައިސާއެއްތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މި ގެނައި އެސްޓްރާޒެނެކާ ޝިޕްމެންޓަކީ އަޅުގަނޑުމެން ސިންގަޕޯ ކުންފުނި ގަތް ވެކްސިން. ދެން އޭގަ އޮވޭ ކަންނޭނގެ ސިއްރު، އަޅުގަނޑު ހަނދާންވާގޮތުން ސިއްރު ހިފަހައްޓަން ޖެހޭ މާއްދާއެއް. އެއީ ކުންފުނިތަކުން ވެކްސިން މި ވިއްކަނީ އެކި ގައުމުތަކަށް އެކި އަގުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނާ އެކީގަ އެ ވެކްސިން މި އެގްރީމެންޓް ހެދިއިރުގަ އެއަށް އެއްބަސްވެގެން އަޅުގަނޑުމެން މިތިބީ. އެ ހުރިހާ ގައުމަކަށް ވެސް ކުންފުނިތަކުން ވެކްސިން ފޮނުވާ ގޮތަކީ. އެހެންވީމަ އޭގެ ދަށުން އަޅުގަނޑުމެން އެ ސިއްރު ހިފަހައްޓާފަ މިއޮތީ. ދެން އޭގަ ގެނަ އަދަދު ކުއްލިއަކަށް އަޅުގަނޑަކަށް އަތަކު އެއް ނެތް. އެހެން ނަމަވެސް މުޅި ޝިޕްމެންޓް، މުޅި އޯޑަރ އެކީކޮށް އެއްނު އަދި ލިބުނީއަކީ. އެހެން ނަމަވެސް ރާއްޖޭގަ މުޅި އާބާދީއަށް، ވެކްސިން ޖެހޭ މުޅި އާބާދީއަށް ޖެހޭ ވަރަށް އެސްޓްރާޒެނެކާ ވެކްސިން އެބަހުރި. އަދި އޭގެ އިތުރުން މި މަސް ތެރޭގަ އަޅުގަނޑު ހިތުން ޖަޕާނުން އަޅުގަނޑުމެންނަށް ދޭ އެހީގެ ގޮތުގަ ފޮނުވާ އެސްޓްރާޒެނެކާ ވެސް އެބަ ލިބޭ. މިހާރު އެއްވެސް ބޭފުޅާ އެބައޮތްތޯ މި ފުރުސަތު ނާރުވާ، އަޅު މިކޮޅަށް އަރުވާ އެއްފަހު ދާން. އަޅުގަނޑު ކުރިން ކުރި ސުވާލަށް އިނގޭތޯ. އަޅުގަނޑު ޝިއުނާ ދިވެހި ޗެނަލް. ދެން ރައީސް ދެއްވި ޖަވާބާ ގުޅިގެން އަނެއްކާ ސުވާލެއް އުފެދުނީ ފުރުސަތަކަށް އެދުނީ އިނގޭތޯ. ތެންކް ޔޫ. ރައީސް ވިދާޅުވި އަލީ ވަހީދުގެ މައްސަލާގަ މިހާރު ކޯޓު މަރުހަލާގަ އޮތީމަ ކޯޓުންނޭ ކުރިއަށް ދާނީ. ދެން ކޯޓުގެ ހުރުމަތް އަލީ ވަހީދު ކަނޑާފަ ވާތީވެ މިއަދު އެބަވޭ 2 މަސް ދުވަހުގެ ޖަލު ހުކުމެއް އިއްވާފަ އަލީ ވަހީދުގެ މައްޗަށް އިނގޭތޯ. އިއްވާފަ ވާއިރުގަ މި ހުކުމް ތަންފީޒު ކުރުމަށް ސަރުކާރުން ކޮން ބާރެއްތޯ އެޅޭނީ؟ އަލީ ވަހީދު ހުންނެވީ ރާއްޖޭން ބޭރުގަ، އަލީ ވަހީދު ރާއްޖޭން ބޭރުގަ ހުންނެވިއިރުގަ ރާއްޖެ ގެނައުމަށްޓަކާ ބައިނަލްއަގްވާމީ ދައުލަތްތަކާ މަޝްވަރާ ކުރެވިގެން ސަރުކާރުން އެއްވެސް ކަމެއް ކުރިއަށް ދޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޯޓު، ތި ވިދާޅުވާހެން މިއަދު މެންދުރުގެ ވަގުތުގަ މިވަނީ ހުކުމެއް ސުޕްރީމް ކޯޓުން އިއްވާފަ. ދެން އެ ޕްރޮސެސް އޮންނަ ގޮތުން އެ ދާނީ އަޅުގަނޑު ހިތުން ކަރެކްޝަންސް ހަވާލު ކުރާނެ މައްސަލަ. އެއަށްފަހުގަ މީހާ ނެތިޔާ ފުލުހުންނަށް އަންގާނެ ހޯދަން. އެންގީމަ ފުލުހުން އެ މަސައްކަތް ފަށާނެ. އެހެންވީމަ އެ މަސައްކަތް ކުރިއަށް ގެންދާ ފުލުހުން ގާނޫނާ އެއްގޮތަށް. އަޒާން. ޝުކުރިއްޔާ ރައީސް. މީގެ ކުރިން ހިޔާ ފްލެޓްތަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކަމުން ރައީސް ވިދާޅުވި، ހިޔާ ފްލެޓްތަކަށް ވަދެ އެތަން ފެނިއްޖެނަމަ އެއްވެސް ބަޔަކު އެތާ ތިބޭކަށް ބޭނުމެއް ނުވާނެ. ދެން މިހާރު ހިޔާ ފްލެޓްތައް އަނެއް ލިބުނު ފަރާތްތަކަށް އެތަން ގޮސް ބަލާފަ ވަނީ. އަޅުގަނޑު ސުވާލަކީ އެއްވެސް ފަރާތަކުން މި ފްލެޓްތައް މިހާތަނަށް ދޫކޮށްފަ ވޭތޯ؟ ދޫކޮށްފަ ވާނަމަ ދެން އެ ދޫކޮށްފަ ފްލެޓްތައް އަލުން މި އެހެން ބަޔަކަށް ދިނުމުގެ ޕްރޮސެސްއެއް އެބައޮތްތޯ؟ ޝުކުރިއްޔާ. ބައެއް ފަރާތްތަކުން އެބަ ހުރި ފްލެޓްތައް ދޫކޮށްލާ. ކޮށްލާފަ އަލުން އަޅުގަނޑުމެން މި ހިންގާ، އެޗްޑީސީން ހިންގާ އެހެން، އަޅުގަނޑު ކުއްލިއަކަށް ހަނދާނެއް ނެތް އެ މަޝްރޫއެއް އެއަށް ބަދަލުވުމަށް އެދިފަ އެބަ ހުރި. ދެން އެ ހިޔާ ފްލެޓްތަކުން އެ ބާކީވާ ފްލެޓްތައް އަނެއްކާވެސް އެ ލިސްޓުގަ ޝަރުތު ހަމަވާ މީހުންނަށް އެ ދާނެ. އެ ކޮމިޓީން ނިންމާފައި އޮތް އުސޫލުން އޭގަ ތަރުތީބުން އަޅުގަނޑުމެން އެ ކުރިއަށް ގެންދާނެ. އެ މައުލޫމާތުތައް އަޅުގަނޑު ދަންނަވާނަން، ހާމަކުރަން ދެވޭ ފަރާތްތައް. ހަމީދު. ނަސީމް މިހާރު. ނަސީމް. މިހާރު މި ހަސަން އަފީފްގެ މައްސަލައިގަ މަނިކުފާނު އެހާ ސީރިއަސްކޮށް ނަންގަވައިގެން މި ޗެއާޕާސަންއަށް ވެސް ގުޅުއްވިއިރުގަ، މި އެމްޑީޕީގެ ތެރޭގަ ހަމަ ދެފަރާތަކަށް ބެހިގެން އެކި އެކި ބޭފުޅުން ވާހަކަ ދައްކަމުން ގެންދިޔައިރު، އެ ވާހަކަތަކަށް، އެކަންތައްތައް ސާފު ކުރައްވާ، އެ މައްސަލަތައް ހައްލު ކުރައްވަން ވެސް މީގެ ކުރިން މަސައްކަތްތަކެއް ކުރައްވާ ވާނެތޯ؟ މި އަޅުގަނޑު ހަސަން އަފީފްގެ މައްސަލަ ކޮންމެހެން އެހާ ސީރިއަސް ކަމެއް ގޮތުގައެއް ނޫން އަޅުގަނޑު ނެގީ. އެ ޕާޓީގެ ތެރޭގަ ބޮޑުވެގެން ހިނގާދާނެ އެ މައްސަލައެއް ކަމަށް އަޅުގަނޑަށް ފެންނާތީ، އެކަހަލަ ސީނިއަރ ބޭފުޅަކު އެ ހިސާބު، މި ޕަބްލިކް އެކަހަލަ ވާހަކައެއް އެ ދެއްކެވީމަ އެ ސާފުކުރަން އަޅުގަނޑު. ދެން މިހާތަނަށް ޕާޓީ ތެރޭގަ އެ ހުރި މައްސަލަތައް ހައްލު ކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކުރަން. އެކަމަކު ޕާޓީގެ ހިންގުމުގެ ތެރެއަށް އަޅުގަނޑު މި މަގާމުގަ ހުރެ ވަނުމަކީ އެންމެ ރަނގަޅު ގޮތްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އޭގެ އިތުރުން ޕާޓީ ތެރޭގަ ޖެހޭ މައްސަލަތައް ހައްލު ކުރުމަށް ކުރަން ޖެހޭ މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުގެ ދައުރު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޕާޓީގެ ގަވާއިދުގަ އެބަހުރި އެ ކަންތައްތައް ކުރަންވާ ގޮތް. އެ މީހަކާ ދޭތެރޭގަ ފިޔަވަޅު އަޅަން ވިޔަސް، ކަމެއް ކުރަން ވިޔަސް، ކުރަންވީ އުސޫލުތަކެއް ޕާޓީގެ ގަވާއިދުގަ އެބަހުރި ލިޔެފަ. އެހެންވީމަ، އޭގެ ތެރެއިން އެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ. އަޅުގަނޑުގެ ބޭނުމަކީ، ޚިޔާލު ތަފާތުވުން ހުންނާނެ. އަޅުގަނޑު ދެންނެވިހެން މިކަހަލަ ބޮޑު ޕާޓީއެއް. އަދި އިންތިހާބެއް ކައިރިވަމުން އަންނައިރުގަ ހުންނާނެ މިކަހަލަ ކިތަންމެ ކަމެއް. 2023 އޮތީ މާ ދުރަކުއެއް ނޫން. އެހެންވީމަ، ސިޔާސީ ތަފާތު ވިސްނުން ފެންމަތިވަމުން އަންނާނެ. އެގަޑީގަ އަޅުގަނޑުމެން އެކެއްޗެއްގެ ގޮތުގަ ތިބެން ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު ކުރަންވާނެ. އެމްޑީޕީއަށް އަދިވެސް ކާމިޔާބު ލިބޭނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެންމެ އެއްކޮށް ތިބެގެން. އެހެން ނޫނިއްޔާ އިންތިހާބެއް ކާމިޔާބެއް ނުކުރެވޭނެ. އަޅުގަނޑަށް ހީވަނީ މި ސުވާލަށް ފަހު ދެން އަހަރެން. އަޅުގަނޑު މާހަތު ސަންގު. މިދިޔަ ހަފްތާގެ ތެރޭގަ މި އަޅުގަނޑާއެކީގަ މި ޕްރޮގްރާމެއްގެ ބައިވެރިވެވަޑައިގެން މި އައްޑޫ މީދޫ ދާއިރާގެ މެމްބަރު މި ރޮޒޭނާ އާދަމް ވިދާޅުވި މި މަނިކުފާނާ އެންމެ ފުރަތަމަ ޕީޖީ ގްރޫޕްގެ މި މެމްބަރުންނާ ބައްދަލުވިއިރު، މި ކޮންމެސް ކަންތައްތަކެއް ހިނގާދިޔަ ވާހަކަ މި ވިދާޅުވި. މި އޭގެން ވެސް އެނގިގެން ދާނެ ކަމަށް މަނިކުފާނާ މެދު އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުން ދެކެނީ ކިހިނެއްކަން. މި އަޅުގަނޑުގެ ސުވާލަކީ މި އެދުވަހު ކޮންކޮން ކަންތަކެއްތޯ ހިނގާދިޔައީކީ؟ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ތެރޭގަ މަނިކުފާނަށް ޖެއްސުން ކުރުމަށްޓަކާ މެމްބަރުންތަކެއް މަސައްކަތް ކުރައްވަނީތޯ އެފަދަ ބައްދަލުވުންތަކުގަ؟ ޝުކުރިއްޔާ. ނޫން މާހަތު، އެކަހަލަ އެއްވެސް ކަމެއް ނުހިނގާ. އެ ދުވަހުގެ އެ ފުރަތަމަ ބައްދަލުވުން ވަރަށް އޮމާންކޮށް ހަމަ ޚިޔާލު ފާޅުކުރަމުން ގެންދިޔަ. ދެން ޕާޓީގެ ޕާލަމެންޓްރީ ގުރޫޕްގެ ވިސްނުމަކަށް ބޮޑަށް އޮތީ ތިމަންނަމެން މަސައްކަތް ކުރާނީ އެމްޑީޕީ ވަކިންނޭ. އެމްޑީޕީ ޕާލަމެންޓްރީ ގްރޫޕް މަސައްކަތް ކުރާނީ އެމްޑީޕީގެ ވިސްނުމާ އެ އެޖެންޑާ 19 އަދި ޕާޓީގެ ވިސްނުމާ އެކީ. ސަރުކާރުގެ ކޮންމެ ހުށަހަޅާ ކޮންމެ އެއްޗަކަށް އާނއެކޭ ބުނުން އެއީ ތިމަންނަމެން ކުރާނެ ކަމެއް ނޫނޭ. އެ ވިސްނުން އެއީ. އެހެންވީމަ، އަޅުގަނޑު އެ ދުވަހުން ފެށިގެން ހަމަ މަސައްކަތް ކުރިން ސަރުކާރަށް ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ ހިފަހައްޓަން. އެ އަޅުން ކުރަން ޖެހޭނެ ކަން. އެއީ އެކަން ވެގެން ދިޔަ ގޮތަކީ. ނުކުރޭ އެއްވެސް ކަމެއް ނުކުރޭ. އެކަހަލަ ހަމަ އެއްވެސް މައްސަލައެއް، އެކަހަލަ އެއްވެސް ކަމެއް ނުދޭ. އެ ޕާޓީ ތެރޭގަ އެބަ ހުންނަ ޚިޔާލު ތަފާތުވުންތައް އާދޭ. ދެއްތޯ އަޅުގަނޑު މި ދެންނެވިހެން އެމްޑީޕީއަކީ ވަރަށް ބޮޑު ޕާޓީއެއް. ބައެއް ބޭފުޅުން އެހެން ވިދާޅުވާނެ ބައެއް އެއްޗެކޯ. އޭގަ އަޅުގަނޑު މި މަގާމުގަ ހުރެގެން އެއަށް ރައްދުދީ، އޭގެ ފަހަތުން ދުވެ އުޅުމަކީ ރަނގަޅު ކަމެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އަޅުގަނޑު އެއް ސުވާލު ދެން މިއޮތީ އިނގޭތަ؟ ޖަމީލަށް ދެއްތޯ؟ ހަސަން. ޖަމީލަށް ފަހު އިނގޭތަ؟ މަނިކުފާނު ދެންމެގަ މި ސަރުކާރު ކުންފުނިތަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކެވި ވިދާޅުވެއްޖެ މި އައިލެންޑް އޭވިއޭޝަންގެ ޖޮއިންޓް ވެންޗަ ހަދާ ވާހަކަ ބޭރުގެ ބަޔަކާ އެކީ. ތަންކޮޅެއް ތަފްސީލްކޮށް ވިދާޅުވެދެއްވާނެތޯ ކޮން ގޮތަކަށް މި ކޮންކޮން ބަޔަކާ އެކީގަތޯ ޖޮއިންޓް ވެންޗަ ހައްދަވަނީ؟ އަދި މިފަހަރު މި ދައުލަތުގެ ބަޖެޓް ހުށަހެޅުއްވިއިރުވެސް ފިނޭންސް މިނިސްޓަރުވެސް އެބަ ވިދާޅުވެފަ މި ދައުލަތުގެ ބައެއް ކުންފުނިތައް ޕްރައިވެޓައިޒް ކުރައްވާނެ ވާހަކަ. އެ މަސައްކަތް ކިހާ ހިސާބެއްގަތޯ އޮތީ؟ އެ ކޮންކޮން ކުންފުނިތަކެއްތޯ ވިދާޅުވެދެއްވާނެތޯ؟ ޝުކުރިއްޔާ. ސަރުކާރުގެ ބައެއް ކުންފުނިތައް ޕްރައިވެޓައިޒް ކުރުމާ ބެހޭ ދިރާސާއެއް ހަމަ އޭގެ މާހިރަކާ އެކީގަ އައްޔަންކޮށްގެން މިހާރު ކުރަމުން އެބަ ގެންދޭ. އަދި މުޅިން ނުނިމޭ. ނިމުނީމަ އަޅުގަނޑު އެ ހިއްސާ ކުރާނަން ތިބޭފުޅުންނަށް. ދެން އައިލެންޑް އޭވިއޭޝަންގެ އެ ޖޮއިންޓް ވެންޗަ ޕާޓްނަރެއް ހޯދުމަށްޓަކާ މިޑްލް އީސްޓުގެ ބައެއް ގައުމުތަކާ އެކީގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ. ދެ ފަރާތަކާ އެކީގަ އެބަ މަޝްވަރާ ކުރެވޭ. ހިސާބުން އަޅުގަނޑު ފެންނަނީ އަދި އެއް ސުވާލު ނަގާ ކުރިއަށް ނިންމާލަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މި ދެންމެ ރައީސް ވެސް ހަމަ ވިދާޅުވިހެން މި އެމްޑީޕީ އެންމެ ފުރަތަމަ އުފެދިގެން އައިއްސުރެ މިހާތަނަށް ހަމަ މި އުޅުއްވި މެމްބަރެއް މި ރައީސަކީ. ދެން އަނެއްކާ މި އެމްޑީޕީގެ އެތެރޭގެ ކަންކަން ހަމަ އެންމެ ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ އެއްބޭފުޅެއް. ދާދިފަހުން މި ރައްޔިތުން މަޖިލީހުގެ ރައީސް ވިދާޅުވެފައިވޭ މި އެމްޑީޕީގެ އެތެރޭގަ ވަރަށް ބޮޑަށް ހަރުކަށި ފިކުރު މޫލާފައިވާ ކަމަށް. ރައީސް ޔާމީނާއެކީގަ މަސައްކަތް ކުރައްވަން ނިންމެވި އެއް ސަބަބެއް ގޮތުގައި އެކަން ފާހަގަކުރެއްވި. މަނިކުފާނުގެ މި އަމިއްލަފުޅު ވިސްނުމަކީ އޭގަ ކޮބައިތޯ؟ އެމްޑީޕީގެ އެތެރޭގަ އެ ވިދާޅުވާ ގޮތަށް ހަރުކަށި ފިކުރު އެހާ ބޮޑަށް އޮތްކަމަށް މި ރައީސް ޞާލިޙަށް ގަބޫލުފުޅު ކުރެއްވޭތޯ؟ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އެމްޑީޕީ ތެރޭގަ ހަރުކަށި ފިކުރު އެ ވިދާޅުވާ ގޮތަށް އޮތްކަމަކަށެއް. އެހެނެއްނު، ރާއްޖޭގަ ހަރުކަށި ފިކުރު އެބަ އޮތް ފުދޭވަރަކަށް. އެހެންވީމަ އެ އެމްޑީޕީގެ ކޮންމެސް ބައެއްގަ ތިބެދާނެ ވިސްނުމުގަ ތިބި ބައެއް. އެހެންނަމަވެސް އެއީކީ އެ ބޮޑު މެޖޯރިޓީއަކަށް ވެގެން ޕާޓީގެ ވިސްނުންތަކާ، ޕާޓީގެ ސިޔާސަތުތައް އެ ދިމާޔަށް މި އަމާޒު ކުރެވޭވަރުގެ މެޖޯރިޓީއެއް އެމްޑީޕީ ތެރެއަކު ނޯންނާނެ. އޮވެއްޖިއްޔާ އެކަން އަޅުގަނޑު ހުއްޓުވާނެ. އަޅުގަނޑަށް ފެންނަނީ ދެން އަޅުގަނޑު ނިންމާލަން. ދެން އަދި އަނެއްކާވެސް ފަހުން ބައްދަލު ކުރާނެ ހިނދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން.